ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ ทุกวัดวาอาราม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า วันนี้ก็มาปบมาปะรายการธรรมะยามค่ำ ก็จะไปแปลกใจ๋ว่า ตุ๊ลุงยองมาเยียะหื้อนะ ก็ตุ๊ลุงก็ก่ำลังสะดองผ้าจะไปทำวัตรสวดมนต์ โอ้ อาจารย์เปิ้นก็โทรเข้ามาว่า โอ้ ตุ๊ลุง เมื่อแลงนี่ก็ขอบริหารเวลาแตนกำเน่อ ผมติดงานขาวดำตี้บ้าน วันสุดท้ายวันพูกเปิ้นจะเสียแล้วเนี่ย อีกอะ หลวงพ่อก็อนุญาตก็ตามใจ๋ลอ ก็เลยลาสวดมนต์ ก็มาปบปะกับป้อออกศรัทธาญาติโยมเน่อ อันนี้เป๋นอย่างอี้เน่อ ใจ้ว่าตุ๊ลุงสะเหลิกสะหลำเข้ามา บ่ใจ้ ได้รับฉันทานุมัติจากอาจารย์พระครูอภิวัฒนวิกรม เปิ้นมีภาระธุระบ่สะดวกตี้จะมาจัดเนาะ ก็จะจัดไปเถิงทุ่ม แล้วก็เฮาก็สวดธรรมจักรกัปปวัตนสูตร ต่อจากนั้นก็มาต่อกั๋นเนาะ แหมทุ่มกึ่งจ๋นเถิง 2 ทุ่ม วันนี้ก็ 2 ทุ่มก็ได้ฟังกั๋นหลายสถานี แต่บ่าเดี่ยวนี้ก็จะมีอยู่สองสถานี ก็มี 94 FM 94.50 เมกะเฮิรตซ์ แม่ขจารโมเดิร์นเรดิโอ อันนี้ก็คลื่นใหญ่คลื่นหลวงของป้อน้อยสุวรรณ แม่อนง พรหมมินทร์เน่อ ตั้งแต่เวลานี้เป๋นต้นไป เปิ้นก็ฮับสัญญาณ ลิงก์สัญญาณไปตางปี้น้องเวียงป่าเป้า ขอบคุณเน่อ FM 106.50 วิทยาลัยสงฆ์นครลำปาง ไอ้วะนะ ตี้วัดบุญญาวาสวิหารนะ อันนี้เปิ้นก็ลิงก์สัญญาณ จะกี่ตะฮือ จะกี่นาทีก็บ่ฮู้นะ เพราะว่าเปิ้นก็จะมีรายการของเปิ้นอยู่นะ อ้าว มาปบมาปะกั๋นวันนี้ ศรัทธาญาติโยมตังหลาย วันนี้ก็พร่ำว่าเป๋นวันอาทิตย์ตี้ 12 เนาะ อาทิตย์ตี้ 12 ของเดือนกันยายน พุทธศักราช 2564 เข้ามานี่เนาะ วันพูกนี้ก็จะเป๋นวันห้างวันดาละ จะเป๋นวันพระวันศีล 8 ค่ำอะเนาะ วันนี้วันติ๊ด แหมติ๊ดหน้านี่ก็วันตี้ 19 แล้วกั๋นเนาะ ศรัทธาญาติโยมตังหลาย 19 ก็ไปปะกั๋นปู้นน่ะเน่อ ตี้อันดอยนางแก้ว ก็เปิ้นจะตานธรรมเปตพลีนะ แล้วก็ตั้งแต่วันตี้ 18 นั้นก็จะมีกิจกรรมเน่อ ศรัทธาญาติโยมตังหลาย วันตี้ 18 นั้นก็ครูบาอาจารย์หลายก็หลายตุ๊นตี้จะเมือนอนนะ เมือจ๋ำวัดสัตตหกรณียัง ไปสวดมนต์ ไปสนทนาธรรมกั๋นเอกอะ ทำวัตรสวดมนต์กั๋น เตสน์น้ำเตสน์ธรรมกั๋นไป ศรัทธาเนาะ เป๋นตี้รื่นเริงบันเทิงจิตใจ๋ในธรรม บันเทิงในธรรมนะ อยู่ตังบ้านตังจองฟังกั๋น เพราะว่าเปิ้นจะมีก๋านถ่ายทอดเสียงตวยเน่อ จากคลื่นวิทยุ FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ไผไปมาบ่ได้ก็ฟังวิทยุหั้นเน่อ เปิ้นตึงถ่ายทอดเสียงนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะไปนอนตวย กำนี้ก็ถ้าแต่มีหลายก็หลายตุ๊นจ้ะ ฝนก็ร่ำตกอ่ะ วันนั้นไปสองก็สองตุ๊น ฝนตกอย่างฟ้าก้าน ศรัทธา แต่ก็ม่วนดีนะ สงบเงียบ ได้ยินมันเดิดกับฝนตกใส่แม่ท่านชิดเนาะ ดังเนาะ ก็มีครูบาอาจารย์เนาะ ตี้เปิ้นสนับสนุนกั๋น โอ้ย เปิ้นเสียสละ ตึงตังอำเภอเวียงป่าเป้า ตังอำเภอดอยสะเก็ดนะ ตังเฮาพิตวย โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูนิวิฐศีลสังวร หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า และหลวงป้อรองพระครูพิพิธสุตธรรมนะ อันนี้เปิ้นก็ไปตึงวันนะ หลวงป้อรองนี่เปิ้นปิ้นกั๋นเองเน่อ เปิ้นก็มียศมีฐานะนะ ปิ้นกั๋นเอง อู้กั๋นธรรมดา ปิ้นกั๋นเองนะ แล้วก็เมตตาบารมีธรรมหลวงป้อท่านพระครูปฏิภาณธรรมทิน อันนี้ครูบาดอยเน่อ เปิ้นก็ไปตึงวัน ตุ๊ลุงกั๋นไปบ่ได้ก็ตึงปะกู้เตื้อเน่อ เปิ้นก็ปิ้นเก๊าปิ้นกั๋น คือปิ้นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊หลานน่ะ หลวงป้อครูบาดอย ก็มีอาจารย์พระครูปริยัติรัตนโชติ อาจารย์ท่านพระมหาเสาแก้ว ประธาน อปต. เปิ้นก็มาตึงวัน แล้วก็มีท่านพระครูบวรธรรมาภิราม อันนี้อาจารย์เจ้าคณะตำบลแม่เจดีย์ใหม่กั๋นเนาะ อาจารย์พระครูนี่ เปิ้นเอาเครื่องเสียงมาจ้วย เครื่องเสียงเปิ้นดังเน่อ โธ่ ของบ่ใหญ่บ่นักก็นะ ก็ดังดี กล่าวม่วนดี วันนั้นก็เอามาตำเน่อ พระครูโสภณกิตินิวิฐ นี่ก็แถมตนนึ่งเนาะ พระอธิการจำ สุทธิโร หรือว่าครูบาเจ้าศรีหมื่น อันนี้ก็มีบทบาทสำคัญเหมือนกั๋นเน่อ แม่งานใหญ่แถมตนนึ่ง วัดสันกู่ทองนี่กั๋นเนาะ สายตังเฮานี่ก็มีพระครูอภิวัฒนวิกรม แม่นี่ก็เปิ้นก็ปิ้นอันบุคคลสำคัญตังสายดอยหล่อตังเฮานี่นะ แล้วก็มีท่านพระครูชลทานพิทักษ์ อันนี้ก็ครูบาแดงเน่อ เปิ้นอยู่วัดแม่ฮ่องไคร้เนาะ แล้วก็ท่าน แหมหลายตนเนาะ หลายก่อหลายตนตี้เปิ้นได้ไปจ้วยก๋านจ้วยงานกั๋นนะ อันนั้นก็วันตี้ 18 19 ก็ไปปะกั๋นแถมกำนึ่งเนาะ หลังจากตี้ผ่านแล้ว เฮาก็ยก มีก๋านวางศิลาฤกษ์ แต่ว่าแถมกำนึ่งก็จะเป๋นก๋านตานน้ำตานธรรมซะนะ ในว่าเดือน 12 ออกมาแล้วเนาะ ก็เฮาก็ไปตานน้ำตานธรรม ธรรมเปตปลี ธรรมมหาวิบาก ธรรมนิพพานสูตร มาลัยโผดโลกเอกอะนะ ก็ไปฟังไปเตสน์ ฟัง เอากั๋นเตสน์กั๋น กั๋นธรรมไป ถ้าหากว่าป้อแม่ปี้น้องศรัทธาญาติโยมเฮาบ่มีก๋านเตสน์ก๋านธรรมก็ไปปู๋จาเอาปู๊นอะ เปิ้นจะมีหั้นพร้อมหมดอะนะ ธรรมได้ซื้อก็บ่เป๋นหยัง ไปปู๋จาเอาปู๊นเนาะนะ วันนี้ตุ๊ลุงน้อมนำเอาพระธรรมเตสนามาเหมือนกั๋นเนาะโยมเนาะ เป๋นธรรมสมัยเก่านะ ธรรมมหาวิบากเนาะ เป๋นฉบับบ่าเก่าโบราณ แต่ก็จะยาวหน่อยนะศรัทธานะ ยาวสักหน้อย มอกปอฮ้ายปอดี เป๋นธรรมบ่าเก่า ปอปุ๊ดปอขาด ตุ๊ลุงเอาพลาสเตอร์ เอาอันเทปปั้นเอาดู เอาเทปปะปะเอา อันมันจะขาดจะวิ่นไป ธรรมรุ่นนี้นี่มันใค่มีไหนก็แฮเนาะ เป๋นธรรมบ่าเก่า ตุ๊ลุงจะเตสน์หื้อศรัทธาได้ฟัง กิ๋นข้าวไปตวยก็ฟังธรรมไปตวยเนาะ ฟังกั๋นไปก็กั๋วจะแก้นก้า ก็มันจะแก้นก็ปิดอยู่เอเนาะ เอาละ บ่าเป๋นก๋านเสียเวลา ตุ๊ลุงจะเตสน์นำ เตสน์ธรรมมหาวิบาก ฉบับบ่าเก่ายาวสักหน้อย เป๋นธรรมลำนำ อันนี้เปิ้นเรียกว่า ระบำลำนำละไม้ จะว่ายองก็บ่เซิง เมิงก็บ่ใจ้ คล้ายๆ กับขมุ ลองฟังเบิ่งเนาะ เอา จะว่าธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทัง สัทธา สาวัตถิยัง วิหะรันโต อุปะทะกัง นะมะ เสฏฐิ กะละมะลิตัง อะรัมภะกะเทสิ สาธะโว ดูราสัปปุริสะตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าตนเป๋นครูแก่โลกตังสาม เตียนย่อมสั่งสอนสัตว์โลกตังหลายใจ๋ใจ๋ พระจึงได้จื้อว่าสัตตา พระก็สถิตสำราญอยู่ในเจตวันอาราม อันมีตี้จิ่มไกลเวียงสาวัตถี ก็มี นาละไกยะเวียงสาวัตถีก็มีแล อัตถกาเล ในกาละคาบหนึ่ง พระพุทธเจ้าก็ปรารภเซิงเศรษฐีหื้อเป๋นเหตุ พระก็ปวัตติเตศน์กล่าวเป๋นคาถาว่า อิเม วัตตะ โพนโต กายะตุจาริเตนะ สมณกตา ดังนี้เป๋นต้น กิละดังได้ฮู้มานี้ ยังมีเศรษฐีผู้หนึ่งอยู่ในเมืองสาวัตถี ก็สมฤทธีเป๋นดีด้วยข้าวของ 80 โกฏิ บ่ไร้โหดสักประก๋าน เต้าว่าหาลูกหลานบ่ได้ ย่อมประกอบไปด้วยมเฉรธรรมกำตันนี้ เตียนย่อมห่มหี่ข้าวของไว้ แม้จะกินก็กั๋วพลาน แม้นจักตานก็กั๋วเสี้ยงไปหลาย เต้าคงควายห้อมยับไว้ บ่ใค่กิ๋น บ่ใค่ใจ๊ บ่ใค่มักกะตำบุญหื้อตาน อยู่บ่ปอนาน ปัญญาติกรรมหากมาบังเกิดในกาย ก็หลวดต๋ายไปก็มีแล เมื่อนั้นพระยาปเสนทิโกศลราช ได้ยินข่าวว่าเศรษฐีผู้นั้นต๋ายแล้ว ดังอั้นพระยาก็หามายังเสนาอามาตย์หื้อมาสู่ หื้อมาพร้อมคุมราชหลวงหลวง พระยาจึงถามเสนาผู้ฉลาดอันขวาดฮู้ฤทธิ์โบราณนะ ว่าดูราต้านตังหลายเหย อันว่าเศรษฐีผู้นั้นก็ต๋าย หาลูกหลานจักสืบแตนขกูลบ่ได้ ในยามนึ่งนั้น อันว่าข้าวของสัมปติตังหลายฝูงนั้น เฮาจักกระตำดังลือดีจาว่าอั้นละ อัฏฐะ ในกาละยามนั้น เสนาผู้ฉลาดก็ไหว้ขาบทูลสาว่า เตวะ ข้าแด่สมติเตวะเป๋นเจ้า ในยามเมื่อข้าวของอันหาผู้รักษาบ่ได้ แม้นมีในราชธานีแห่งมหาราช ก็ควรไหลเข้าไปในเล่มในซาง แห่งมหาราชเจ้าตี้นั้นแล ว่าอั้น พระยาปเสนทิโกศลก็หื้อเสนาปุราชปุริสะไปนำเอามาไว้ในซาง ประมาณว่าได้ 7 วัน จึงเมี้ยนเสี้ยงหั้นแล เอกทิวสัง สัตตสันติกัง ในวันถ้วนเจ็ดบัวละมวลแล้ว ในวันถ้วนแปด พญาก็ไปอุปถากไหว้สายังพระพุทธเจ้าด้วยกาละว่าครบยามแล้ว พระพุทธเจ้าก็จึงถามพระยาว่า ดูมหาราชดูละ ว่ามหาราชาดูรา มหาราชเหตุใดจึงนานมาสู่สำนักแห่งพระตถาคตะนั้นจา ลอยว่ามีปริโภคาเยื่องใดจา เมื่อนั้นพญาจึงไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ยังมีเศรษฐีผู้หนึ่งก็มาตายเสียแล หาลูกหลานจักสืบแตนขกูลและแตนสัมปติบ่ได้ ผู้ข้าจึงหื้อปริวารไปขนเอามาไว้ในเล่มซางได้ 7 วัน กันว่าบัวละมวลแล้ว ผู้ข้าจึงได้มาอุปถากไหว้สาสัพพัญญูเจ้าบัดนี้แล พระยาไหว้สาดังนี้แล้ว ก็ลวดทูลถามว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูเจ้า อันว่าเศรษฐีผู้นั้นมีข้าวของสัมปติก็มากนัก และมียศปริวารก็มีมากนักดีหลี เหตุใดจึงหาลูกหลานบ่ได้ แม้นมีเข้าของสัมปติก็มาก มันก็บ่อาจจักบริโภคได้สันนั้นจา ประการหนึ่ง ยามเมื่อมันจักกินข้าวน้ำโภชนะอาหารดังอั้น มันก็หื้อคนใจ๊ กินข้าวน้ำโภชนะอาหารดังอั้น คนใจ๊ก็มาตกแต่งยังข้าวน้ำโภชนะอาหาร อันประณีตดีงามใส่ถลายคำมาวางไว้ตัดสองหน้าดังอั้น เศรษฐีผู้นั้นก็ป้อยกล่าวว่า สูตังหลายมาแต่งของกินอันดีอันมีสภาวะสันนี้มาหื้อกูกินนี้จา ว่าอั้นแล้ว มันก็ด่าคนตังหลายจ๋ำหื้อเอาหนีไปเสียหั้นแล กาละเมื่อมันจักกินข้าวดังอั้นละ มันก็หื้อนางเศรษฐีต้มข้าวหัวเปียนกินกับน้ำปะอุ่มอันจืดอันจาง กินจุขาบจุวันก็มีแล เมื่อมากาละเมื่อมันจักงับไปตี้ตังใด คนตังหลายก็นำเอาสีวิไกคำอันดีอันงามมาหื้อขี่ดังอั้น เศรษฐีคนนั้นก็มาเกียดแล้วก็มาด่าก็มาตีคนตังหลายหั้นแล สถานีเศรษฐีก็นุ่งแต่ผ้าป่านผ้าปอ แล้วก็ขี่เกวียนอันหรูอันเก่าอันคลำ แล้วก็เต้ากั้งบังไปด้วยใบแฝกใบขา ยิบเป็นลมไปก็มีแล ภันเต ภะคะวา ข้าแด่พระสัพพัญญูเจ้า ส่วนอันว่าเศรษฐีผู้นั้นแม้นมีเข้าของก็มาหลายมากนัก มันก็บ่อาจจักบริโภคได้ สันนั้น เพราะบาปกรรมเยื่องใดจา ขอพระเป็นเจ้าจงเตสนายังบุพกรรมวิบากแห่งเศรษฐีผู้นั้นหื้อแจ้งแก่ผู้ข้าตังหลายแด่เตอ เมื่อนั้นพระพุทธเจ้าก็เตสนาสำแดงยังบุพกรรมวิบาก อันเศรษฐีหากได้กระทำมาหื้อแจ้ง พระจึงแสงเตสนาว่า มหาราชเศรษฐีกหปติ ตักกะลาสิกขีปัจเจกสัมมาสัมพุทโธ ปิณฑิปาเตนะปะติยาเตสิ ดูรา มหาราช อันว่าเศรษฐีผู้นั้นในกาละเมื่อก่อนมันก็ได้เป็นกาตุ้มปีกผู้หนึ่ง ก็อยู่ในเมืองปาราณสี และยังมีในวันหนึ่งมันก็ได้หันพระปัจเจกพุทธเจ้าตนหนึ่งมา จื้อว่าตักกะลาสิกขี เข้ามาบิณฑบาต มันก็ได้ออกปากร้องกล่าวแก่คนตังหลายว่า ดูราเปื้อนเจ้าเฮาตังหลายเหย ยังมีเจ้าสลมตนเข้ามาบิณฑบาต สูจุ่งโอกาสกระทำบุญหื้อตานเตอ ว่าอั้นแล้วมันก็มาถือเอาพร้าและขวาน ออกไปสู่ป่าหั้นแล กาตุ้มปีกผู้นั้นมันหาศรัทธาบ่ได้ ส่วนเมียแห่งมันนั้นก็มีใจจมจื่นยินดีมากนัก มันก็มากะนิ่งในใจว่า พระปัจเจกเจ้ามาแล้วดังอั้น กำอันนั้นกูก็บ่ห่อนได้ยินสักเตื้อ กูก็ปรารถนา ใค่หื้อตานและใค่ไหว้สาสักการะปู๋จาทุกเมื่อแต๊ดีหลี กันว่านางกะนิ่งใจสันนี้แล้ว นางก็นำเอาข้าวน้ำโภชนะอาหารมาใส่บาตรพระปัจเจกพุทธเจ้าหั้นแล ตัสมิง ขเณ ในขณะยามนั้น กาตุ้มปีกผู้นั้นก็ไปสู่ป่ากลับมาแล้ว มันก็หันเมียแห่งมันตกแต่งดา ยังข้าวน้ำโภชนะอาหารมาใส่บาตรแก่พระปัจเจกพุทธเจ้าดังอั้นละ มันก็มากล่าวว่า เจ้าสโลมเหย เจ้ายังได้สังสักเล็กสักน้อย อันจาว่าอั้นแล้ว มันก็มาใค่ดูบาตรพระปัจเจกเจ้า มันก็หันข้าวปิณฑบาตอันเมียมันหากหื้อฉันนั้น มันก็มาบังเกิดความกินแหนงใจ๋ ว่าอันว่าน้ำโภชนะอาหารอันหันมาฉันนี้ ดังว่ากูจักกิ๋นเสีย ก็จักเป๋นปโยชนะและอิ่มต๊องกูดีหลี ผิว่าหื้อแก่คนกระทำก๋าน กูกิ๋นเสียก็จักเป๋นปโยชนะอิ่มต๊องแห่งกูดีหลี บัดนี้ปอยหื้อเจ้าสโลมต๋นนี้กิ๋นเสียเต้านอนหลับอยู่บ่ดา ย อันว่าข้าวและอาหารแห่งกูก็จักฉิบหายหาปโยชนะบ่ได้แก่กูสักอัน เจ้ากระตุ้มปีกผู้นั้นนะ ก็มามีความกินแหนงฉันนี้ประก๋านนึ่งนั้นนา อันว่ากระตุ้มปีกผู้นี้ มันก็ได้ฆ่าลูกปี้อ้ายแห่งมันในกาละเมื่อก่อน คือว่ากระตุ้มปีกผู้นี้มันก็มีปี้อ้ายผู้นึ่ง ก็อยู่กิ๋นกับด้วยกั๋นหั้นแล เมื่อปายลุนกระตุ้มปีกผู้ปี้นั้นก็มาเล็งหันยังอนิจจภาวะในฆราวาสเจ้าเรือนนะ ว่าปุนดีตุ๊กข์ปุนดีหน่ายมากนัก มันก็มาสละวัตถุเข้าของตังหลายปงปันหื้อแก่กระตุ้มปีกผู้น้องแล้ว ส่วนตั๋วแห่งมันนั้นก็หนีไปบวชเป๋นฤๅษีอยู่ในป่าหิมพานต์ก็มีแล ส่วนอันว่ากระตุ้มปีกผู้น้องก็อยู่กระทำก๋านฆราวาสเหย้าเรือนแตนปี้แห่งต๋นก็มีแล อยู่มาวันนึ่ง อยู่มาบ่นานเต้าใด กุมารผู้ลูกผู้ปี้อ้ายก็จักเดินไปแอ่วต๋ามข่วงบ้าน แล้วก็กล่าวกำว่าดังนี้ อันนี้ก็เป๋นของป้อข้า เกวียนเล่มนี้ก็หากเป๋นของป้อข้าแล ว่าอั้นละ ส่วนกระตุ้มปีกผู้อาวนั้นก็มันได้ยินกุมารน้อยกล่าวสันนั้น มันก็มากะนึกในใจ๋ว่า กุมารน้อยผู้นี้มันยังหนุ่มยังน้อยแต๊ดีหลี มันป้อยมากล่าวกำสันนี้ดีนี้จา ผิว่ามันมีวัยยาขึ้นใหญ่มาแล้ว จักเยียะอย่างดังฤๅจา แม้นว่าวัตถุเข้าของตังหลายมวลฝูงนี้ มันก็จักเอาเสียบ่อั้น มันก็จักหื้อแก่ต้านผู้อื่นเสียบ่อย่าจะแล กระตุ้มปีกผู้อาวก็มีความคะนึงในใจ๋ฉันนี้แล้ว อยู่มาวันนึ่งมันก็ออกอุบายปาเอาหมาน้อยผู้นั้นไปสู่ป่า แล้วก็มาบิดคอกุมารน้อยผู้นั้นหื้อต๋าย แล้วก็ละตอดเสียในป่าจ๊าตี้นั้นหั้นแล อันนี้ก็เป๋นปุพพกรรมวิบากแห่งเศรษฐีในกาละเมื่อก่อนนั้นแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้ากั๋นว่านำเอาปุพพกรรมวิบากแห่งเศรษฐีมาเตสนาเต้านี้แล้ว ปรากฏเตสนาว่ามหาราชา ดูรามหาราช อันว่าเศรษฐีผู้นั้นในกาละเมื่อก่อนมันก็ได้เป๋นกระตุ้มปีกผู้นึ่ง มันก็ได้ฮ้องเอิ้นกล่าวแก่คนตังหลาย ได้หื้อตานข้าวปิณฑบาตแก่พระปัจเจกพุทธเจ้าวันนั้นนา ด้วยเตจะบุญเต้านั้น กั๋นว่ามันจุติต๋าย ก็ได้ไปเกิดในสวรรค์เทวโลกได้เจ็ดจาติ กันว่าจุติจากเทวโลกแล้ว ก็ลงมาเกิดในเมืองสาวัตถี ก็ได้เป๋นมหาเศรษฐี มีข้าวของมากนัก แต่ว่ามันก็บ่อาจจักบริโภคได้ แม้นว่าข้าวน้ำโภชนะอาหารอันประณีตก็ดี ผ้าผ่อนตอนสบาย ยายันสีวิกายคำก็ดี และปัญจกามคุณอันเป๋นโอลาลิกะ มันก็บ่อาจจักบริโภคได้ ก็ด้วยปาปกรรมอันมันมีความกินแหนงใจ๋เสียดายข้าวปิณฑบาต อันเมียมันหากหื้อตานแก่พระปัจเจกพุทธเจ้าวันนั้นแล ประก๋านนึ่ง เศรษฐีผู้นั้นเกิดมาหาลูกหลานบ่ได้ หาผู้สืบแตนตระกูลบ่ได้ ก็ด้วยปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายวันนั้นหั้นแล จุลมหาราช ส่วนอันว่าบุญกุศลอันเศรษฐีได้กระตำก็เถิงเซิ่งอันเสี้ยงไปในจาตินี้ ส่วนอันว่าปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายก็ดี มันได้โลภล้นป๊นประมาณ ได้ข่มเหงเต๋งเป้เอาของต้านก็ดี ปาปกรรมตังมวลฝูงนี้กันได้โอกาส ก็นำเอาเศรษฐีผู้นั้นไปเกิดในมหาโลลุวนรก ก็จักได้เสวยทุกขเวทนามากนัก อันว่ามันป๊นจากนรกแล้ว ก็จักได้มาเกิดเป๋นเปรต จื้อว่ามิจฉันตเปรต ก็จักได้เกิดเป๋นเปรตวิสัยแถมเล่าก็มีแล อิทัมมะโว ภะคะวา อิทัมมะโวจะ ภะคะวา อะตะมะนา อิทัง วัตวานะ สุคะโต อะถาปะรัง เอตัมมะโวจะ สัตถา สัพพัญญู พระพุทธเจ้าเตสนายังกรรมวิบากแห่งเศรษฐีแล้ว ตี้นี้พระพุทธเจ้าก็จักเตสนาสำแดงสกุลวงศาแห่งเปรตตังหลายตังเจ็ดจ๋ำปวก หื้อแจ้งแก่พระยาปเสนทิโกศลและบริษัทตังสี่ พระจึงกล่าวจี้เตสนาว่า อิเม วะตะ โหนตุ กายะทุจจะริเตนะ สะมะนาคะตา วะจีทุจจะริเตนะ สะมะนาคะตา มะโนทุจจะริเตนะ สะมะนาคะตัง อะริยานัง อุปะวาทะกานัง มิจฉาทิฏฐิกา มิจฉาทิฏฐิกัมมัง สะมะทาเต กายัสสะ เปตา ปะระมาณา อะปายัง สุคะติง วินิปาตัง นิริยัง อุปะปันนาติ ดังแล ดูรามหาราช อันว่าและบริษัทตังหลาย สัตถา อันว่าสัตว์ตังหลายฝูงประกอบไปด้วยอกุศลกรรมหมด 10 ประก๋าน คือกายทุจริต กระทำผิดด้วยกาย มีสามประก๋าน คือฆ่าสัตว์ ลักเข้าของแห่งผู้อื่น และกระทำกาเมสุมิจฉาจาร เล่นจู้จากผัวเมียแห่งตน วจีทุจริต กระทำผิดด้วยวาจาสี่ประก๋าน คือมุสาวาทะ กล่าวกำจุล่าย ปิสุณวาจา กล่าวกำสนกำส่อ ผรุสวาทวาจา กล่าวกำหยาบจ๊า กายแข็ง จาบุบตีฟันแทง ต้าน สัปปะละวาจา กล่าวกำอันหาประโยชนะบ่ได้ เป เป๋นต้นว่ากำจ๋มกำแจ้งติเตียนนินตาเล่าหน้าจาขวัญแห่งต้านมโนทุจริเตนะ กระทำผิดด้วยใจ๋มีสามประก๋านคืออภิชฌา โลภอำเอาของแห่งต้าน เป๋นต้นว่าโลภเอาเขา โลภเอาเขตบ้านเขตเรือนเลือกสวยนาเขตวัดวาอาราม ฝูงนี้กั๋นต๋ายจากนี้ก็จักได้มาเกิดเป๋นวอกเป๋นก้างก็มีแล ปุคคละผู้ใดมีกำปากจากาแข็ง มีกำปากก้ากางแข็ง มักถ่มน้ำลายยอต้านผู้อื่นดังอั้น กั๋นว่าจุติต๋ายไปก็จักได้เกิดเป๋นแร้งเป๋นก๋าก็มีแล ปุคคละผู้ใดหากำอินดูขุนสัตว์แก่สัตว์ตะริสารบ่ได้ อันมีคุณแก่ต๋น เป๋นต้นว่าจ๊างม้างัวควายก็ดี ย่อมค่ำคาราวีฆ่าบุบตี๋ดังอั้น ก็จักได้มาเกิดเป๋นจักเข็บแมงป่องเสือหมี ปุคคละผู้ใดยามหื้อตานป้อยบังเกิดความโมโห ความโกธะ ความเกลียดโมโหโตโสดังอั้น เตียนย่อมได้เกิดมาในขะกูลวงศาอันเป๋นครุฑนาค มีตั๋วฤทธิ์ตี้กล้าแข็งมากนักแล ปุคคละผู้ใดประกอบไปโดยกรรมมานะสะหาว บ่ฮู้คุณป้อคุณแม่ ได้ประมาทแก้วเจ้าตังสาม ย่อมจะเกิดมาเป๋นหมาก็มีแล โดยกรรมวิบากย่อมตกแต่งหื้อแก่สัตว์ตังหลาย ฝูงใดกระทำหื้อได้บังเกิดในขะกูลสัตว์ตังหลายนา ดังพระสังฆายนาจารย์มหาหากจักนำมาสาธกะสำแดงต๋ามบาทบาลีแห่งพระพุทธเจ้าบทนึ่งว่า อิอริยานังอุปวาทกานัง ดังนี้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา มหาวิปากสัมตังนิฏฐิตัง กิริยาอันกล่าวเตสนายังมหาวิบากก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 มอยเหมือนกั๋นเน่อลุงเน่อ จบลงไป ศรัทธาญาติโยมตังหลาย อันนี้เป๋นธรรมเก่าโบราณแต๊ๆ เน่อ จะยาวไปหน่อยเน่อลุงเน่อ อันมีจื้อธรรมว่าธรรมมหาวิบาก ฉบับเก๊าเนาะ ถ้าเป๋นเพลงก็อมตะนิรันดร์กาล เป๋นต้นฉบับแล้ว โอ้ ธรรมมหาวิบากนี่ก็มีคติธรรมหลายอย่างเน่อ ศรัทธาเน่อ เป๋นต้นว่าเปิ้นว่าในธรรมนี่ มันมีเศรษฐีผู้นึ่งนะ เปิ้นบ่ากิ๋นบ่าตาน คือเป๋นคนขี้จิ๊ตระหนี่ เศรษฐีในก๋องความตุ๊กข์เนาะ เปิ้นว่าเศรษฐียากจ๋นว่ะ มีข้าทาสบริวารก็นักหนาปาป๋าน มีลูกมีเมียภรรยามีหมด เวลาว่าจะกิ๋นข้าว โอ้ คนใจ๊คนสอยก็มาตกแต่งดาข้าวน้ำโภชนะอาหารอันประณีตดีงาม มาตั้งวางไว้ส่องหน้า เศรษฐีผู้นั้นซ้ำมาเกิดมาเกลียด มาด่ามาว่าหื้อกับคนใจ๊หลาย หู กิ๋นฉิบกิ๋นหายกะอี้ล้ำเหลือว่า กิ๋นดีล้ำเหลือ เห็ดมีไหนอย่ามาแก๋งหั้น แต่แก๋งเห็ดนะหมอ โอ้ มันไหวกะอี้ ปุโธ่ ข้าวของเงินคำสัมปติของข้าก็จะฉิบหายกะอี้นะ เอาไปเอามา เวลาว่าเปิ้นจะกิ๋นข้าว ก็หื้อนางเศรษฐีของเมียของเปิ้นน่ะ ตุ้มข้าวเป๋นกิ๋นว่า ดู กับน้ำปลาอุ่มอันจืดอันจาง กิ๋นจุคาบจุวันก็มีแหละ โอ้ อันนี้ขี้จิ๊เนาะ ว่าเวลาจะไปตี้หั้นตี้นี่เนาะ คนตังหลายก็นำเอาสีวิกายคำอันดีอันงามมาหื้อขี่ โอ้ ก็เดือดด่าหื้อเปิ้นนะ บ่ขี่ไปขี่เกวียนอันหรูอันเก่า นะ กะเต้าก้างบังไปโดยใบแฝกใบข่า หยิบปิ้นจ่องปิ้นลมไปก็มี มันมีนะ ศรัทธาญาติโยม บางคนนะ คนรวยแต๊เลยนะ เปิ้นแต่งตั๋วมอซอนะ มีสง่าราศีแต่เปิ้นรวย อันนี้มันเป๋นกรรมใผกรรมมันนะ ศรัทธา แต่บางคนนี่ตุ๊กข์ยากขนาด แต่ตั๋วภูมิฐานเนาะ โอ้ ราศีขึ้นจะดีอะ อันนั้น ยืมตังค์ 200 ละ มีนาน นั่น แต่งตั๋วงามปิ้นถ่ายเนาะ กรรมใผกรรมมัน ศรัทธา แล้วว่าเศรษฐีผู้นี้ มีลูกมีเต้าสักคน ศรัทธาเนาะ โอ้ เวลาต๋ายไปปุ๊บเนี่ย ตางอันเจ้าเมืองก็ขนเอาเงินคำไปสู่ท้องพระคลังหมดนะ แล้วก็อันเปิ้นก็มาถามเนาะ ถามว่า เฮ้ย มันเป๋นบุพกรรมหยังของเศรษฐีฮะ มันเป๋นอย่างอั้น ลูกก็มีนะ แล้วก็ข้าวของเงินคำสมบัติมีก็บ่กิ๋นใจ๊บ่กิ๋นตาน พระพุทธเจ้าก็เลยได้ตรัสเตสนาในอดีตจาติปางหลัง เศรษฐีผู้นี้ก่อนนี่เป๋นกระตุ้มปีกว่านะ เป๋นกระตุ้มปีกคนนึ่ง อยู่ตังบ้านนอกคอกนาก็มีเมย์อยู่ มีอยู่หั้นวันนึ่ง ศรัทธาญาติโยมตังหลายนะ มันก็อันหันพระปัจเจกพุทธเจ้า ตุ๊เจ้ามากุมข้าว มันก็ไล่ไปบอกบุญเนาะ บอกเอิ้นกับคนตังหลายต๋ามกองน้อยใหญ่ เดี๋ยวนี้นะ ตุ๊เจ้ามากุมข้าวเน่อ เกียมข้าวน้ำโภชนะอาหารอันประณีตดีงามมาใส่บาตรเน่อ ไปบอกหื้อเปิ้นเกียมตั๋ว บอกไปจ๋นสุดซอย เถิงบ้านตั๋วแล้ว โอ้ มีเจตนา มันบ่มีศรัทธาใส่บาตรสักหน้อย กำเอาพร้าเอาขวานเอามุย ไปป่าไปเอาหลัว ตุ๊เจ้าเปิ้นก็มาเถิงบ้านของมันเนาะ เมย์มันขึ้น โอ้ พระปัจเจกพุทธเจ้ามาแล้ว มานี่กูบ่ได้ยินสักเตื้อ กูก็ผาถนาใค่หื้อตานว่า นางก็เลยเซาะหาข้าวน้ำโภชนาหาร เอามาใส่บาตรพระปัจเจกพุทธเจ้า ตัสมิง ขเณ ในขณะยามนั้นนี่ ต้านเศรษฐี สุมา อัน กระตุ้มปีกผู้นั้นไปบ่าปิ๊กมาแล้ว ปุโธ หันเมย์มันใส่บาตร เกิดความแคลงใจ๋เนาะ กิ๋นแหนงใจ๋ โอ้ เจ้าสโลมเหย เจ้ายังได้สังสักเล็กสักน้อยอันจา ว่าแล้วก็ไขผ่อฝาบาตร ไขผ่อฝาบาตรพระปัจเจกพุทธเจ้า หันข้าวเมย์มันขาวโจโละ มีความกิ๋นแหนงใจ๋นะ โอ้ ข้าวอันนี้มาหันมาปานฉะนี้ ดังว่ากูจักกิ๋นเฮ ก็จักเป๋นประโยชนะอิ่มต๊องกูดีหลี กั๋นมันก็หื้ออันสัตว์สิ่งหิ่งห้อย หื้อคนกูกิ๋นแล้วก็จะมีก๋ำลังนี่กะเนาะ บ่าเดี่ยวนี้มาหื้อตุ๊เจ้าตุ๊นี้กิ๋นแล้วได้อยู่ได้ กิ๋นแล้วสบายอย่างตุ๊ บ่ใจ้เนาะ กิ๋นได้เองนะ ข้าวน้ำโภชนาอาหารกูก็จักฉิบหาย มีความกิ๋นแหนงใจ๋อะ เถิงเวลาเปิ้นต๋ายไปปุ๊บนะ โอ้ โดยอานิสงส์ตี้ได้บอกเอิ้นเจิญจวนหื้อเปิ้นมาทำบุญใส่บาตรนั่นนะ ได้ไปเกิดในสวรรค์วโลกได้เจ็ดจาติ หลังจากลงหมดบุญจากเตวโลกก็มาเกิดในมนุษยโลกเมืองคน มาเกิดเป๋นมหาเศรษฐีอะดู แต่เป๋นเศรษฐีขอตาน แต่กิ๋นก็กั๋วผลาญ จะตานก็กั๋วเซ็ง อันเนี้ยศรัทธาญาติโยมตังหลาย เฮาจะกิ๋นจะตานหยังสักอย่างนี่นะ จะไปกิ๋นแหนงแคลงใจ๋เน่อ เหมือนต้านเศรษฐีกระตุ้มปีกเน่อ แล้วเศรษฐีผู้นี้มีเต้า มีกาลครั้งนึ่งเปิ้นนั้น อยู่กับกั๋นมากับปี้อ้ายไต้โหนะ อยู่ฆราวาสครองเรือนเนี่ย อยู่มาเข้ามาเข้า ปี้อ้ายไต้โหเปิ้นก็มาเล็งหันสภาวะในฆราวาสเยาวเรือนว่าเป๋นตี้ตุ๊กข์เป๋นตี้หน่ายมากนัก ก็มาสละข้าวของหื้อกับน้องของโต ส่วนโตแห่งเปิ้นนั้นก็ไปบวชเป๋นฤๅษีอยู่ป่าหิมพานต์ปู๊นนี่ กระตุ้มปีกผู้น้องก็อยู่กระตำก๋าน อยู่ตังวันตังวัน มีอยู่หั้นวันนึ่งลูกโด มันมีหลานนะ มีลูกของกระตุ้มปีกผู้ปี้เนี่ย เตียวแอ่วต๋ามคุ้มบ้าน โอ้ รถวีโก้ อันใจ้ อันนี้อันล้อนี่ก็เป๋นของกู ของป้อข้าดู อันนั้นก็เป๋นของป้อข้า อันนี้ก็เป๋นของป้อข้าอีกอะ บ่เอาก่ะเนาะ น้าเนาะ น้ามันได้ยินอย่างอั้นนะ โห อันไอ้กุมารน้อยนี่มันอู้อย่างอั้น เอา กับเวลามันใหญ่ขึ้นมาเนี่ย มันก็อาจจะเอาหื้อหมดจ๋า ข้าวของสมบัติ มันกึ๊ดล่วงหน้า ตัดไฟเสียต้นลมบ่ะ นี่เนาะ มาเอาของกูไปกาไอ้นะ อยู่มีหั้นวันนึ่ง มันก็อุบายอะ บอกอะ หลานเอ้ย หลาน หลาน ไป อัน เอาจะไปเซาะหาเห็ด อันเดี๋ยวนี้เห็ดออกได้น่ะ ปะ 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 ไปเห็ด แต่จุหลานไปในป่า ไปบิดคอเนาะ บิดคอต๋ายในป่าจ๊าผีดิบปู้นน่ะ นะ อันนี้ก็เป๋นเหตุหื้อว่าเศรษฐีผู้นี้มีคนสืบสกุล เพราะมันได้ฆ่าหลานของตั๋วเนาะ แต่ในธรรมนะเนี่ยหลวง วินัยธรรมนะ แล้วก็เศรษฐีผู้นี้เนี่ย กิ๋นก็โก๋ผลาญ ตานก็โก๋เส้งนะ ศรัทธาญาติโยม ธรรมผูกนี่ นี่เป๋นธรรมเก่าโบราณเด้อ ศรัทธานะ เป๋นธรรมตี้ก่อนใก้มา แล้วก็เป๋นตั๋วหนังสือมันก็น้อยพ่อง ตุ๊ลุงก็พยายามเตสน์หื้อศรัทธาญาติโยม แล้วก็เป๋นคติเตือนใจ๋ว่า เดือน 12 เนี่ย เฮาจะกิ๋นจะตานหยังเนาะ จะตานน้ำตานธรรม ตานขันข้าวขันน้ำ ไปหาญาติกาวงศาป้อแม่ก็ดี ก็ตั้งอกตั้งใจ๋อันประณีตเนาะ อันประณีตดีงามนะ ถูกใจ๋ผู้ฮับนะ ผู้ฮับก็ได้บุญ เฮาตานก็ได้บุญนะ บุญกุศลนี่ก็ส่งอยู่ไปหาญาติกาวงศาป้อแม่ปี้น้อง ในวาระโอกาสตี้เดือน 12 เปิ้นว่าจ่ายมพิบาลนะ จ่ายมพิบาล เปิ้นปลดล็อก เปิ้นปลดล็อก คือเปิ้นปลดล็อกอันไขมันตูหมอนะหกเปิ้นเน่อ แต่ว่าเปิ้นจะปลดล็อกเมืองมนุษย์เฮาด้วยนะ เปิ้นจะปลดล็อกอันตังบ้านตังเมืองเฮาด้วยนะ อันนี้เปิ้นปลดล็อกปู้น เปิ้นไขมันตูหมอนะหก เดี๋ยวนี้เปิ้นก็มานี่เซาะหาของกิ๋นของตานนี่เนาะ อย่างตี้ตุ๊ลุงเตสน์ธรรมบุพเจต บุพมา น่ะ เปตพลีวะนะกะเนาะ โอ้ ผ่อไปผ่อมาอู้เพลินไปหอ เวลาจะหมดรอบแรกแล้วนะหลวงเน่อ เหลือแถม 2 นาทีอะ เดี๋ยวตุ๊ลุงย่างกั๋นเนาะ เดี๋ยวก็มาต่อกั๋นในชั่วโมงตี้สองเนาะ เดี๋ยวเฮาสวดมนต์ด้วยกั๋นเนาะ สวดธรรมจักรกัปปวัตตนสูตรด้วยกั๋นเน่อ ช่วงนี้ก็ยอบยั้งไว้เฮ็ดเอาอีกก่อนเน่อหลวงเน่อ เดี๋ยวมาต่อกั๋น เดี๋ยวมาเล่านิทานอยู่นะเนาะ เอาตัวอีกก่อน โชคดีมีชัยเหมือนกั๋น ทุกผู้ทุกคน เอาสวดมนต์กั๋นก่อน เจริญพร จึงลอยกลับมาตี้ต้นไม้แก่ ก็มีจื้อว่าต้นไม้แก่ขอฝนเนี่ย ต้นไม้แก่ขอฝน เหมือนกับอัน เปรียบเหมือนกับป้อแม่ของเฮาตี้อยู่บ้านอยู่จอง เปิ้นเฒ่าแก่แลหม่อน ลูกหลานก็ ลูกก็ไปแต่งงมแต่งงานตี้อื่น ลูกเอ้ยเนี่ย โทรไปก้ามหยังกะ มาแอ่วหาอีแม่พ่องดู มีเวลาเต๊อะแม่เอ้ย เมากะก๋านกะงานเอ้ย ปล่อยมันมีเวลาเกินเนี่ยกะ เผลอมีเวลาแต่ไปหาแม่ มีสตางค์ มีเงินได้หมอ เซาะหาเงินหาคำ มีตึงเงินตึงเวลา เผลอมาหาอีแม่ อีแม่มีให้แล้ว อย่างนะ อันนี้ก็คล้ายๆ กั๋นเนี่ย ต้นไม้แก่ขอฝน จากเมฆก้อนน้อยนะ เมฆก้อนน้อยตี้ลอยไปลอยมา เมฆก้อนน้อยนี่ก็ตอบว่า ตอบเพียงว่า อันขอฝนหน่อยลอ ทีแรกก็คนแก่นะ ต้นไม้แก่ขอฝน เมฆน้อยก็บอกว่า น้ำฝนมันมีหน่อยอยู่ มันปออ่อย ปอตกเตอ สะสมไว้ก่อน โกว่ามันจะบ่ปออีนะ นี่ ต้นไม้แก่ก็ได้แก่ ต้นไม้แก่ก็ผิดหวังไปนะเนาะ ในวันต่อมา ก้อนเมฆน้อยก็ยังคงลอยมาเช่นเดิม มันก็ลอยไป จึงบ่พร้อมตี้จะหื้อน้ำฝนเตอ บ่หื้อน้ำฝนเตอ มันปอเตอเนี่ย ต้นไม้แก่ก็ขอ เมฆน้อยก็จึงลอยเดินไปนะ เดินตางไป พยายามเสาะหาสะสมฝนไว้หลายๆ นะเนาะ เปื้อตี้จะหื้อมันหนักปอตี้จะตกไปหื้อต้นไม้แก่ได้จืนใจ๋พ่องนี่นะ เมื่อว่ามีปริมาณหนักปอสมควรแล้วเนาะ เมฆน้อยก็จึงลอยกลับมาตี้ต้นไม้แก่ แต่สิ่งตี้ปะในเบื้องหน้าข้างหน้านั้น มีแต่ซากต้นไม้แก่ตี้ต๋ายไปแล้ว นั่นนะ ฮู้ก็สายเกินไปแล้วนะ เผลอฮู้คิงน้ำปิงปอแห้งนะกะ เนี่ยจะเอาหยังหื้อปอหื้อแม่นะ ถ้ามันหลายๆ กั๋นนะ ก็เอาหื้ออะนะ มันมีแต่หื้อก็หื้อไปเนาะ มีเงินมีสตางค์เอาหื้อไปซะนะ เท่านั้นเมฆน้อยนี่ก็ได้แต่ร้องไห้ว่า ร้องไห้ถาม แล้วก็ถามว่า ทำไมความพยายามของฉันจึงบ่มีค่าเลยหรือ เอโล ตอนนั้นก็มีป้อจายคนหนึ่งมานั่งอยู่ตี้ใต้ต้นไม้หั้นนะ จึงได้แหงนผ่อหน้า โอ้ แล้วก็บอกเมฆน้อยว่า ก๋านตี้เฮาจะหื้มหยังแก่ใผสักคนตี้เฮาฮักน่ะนะ เมฆน้อยเอ้ย มันบ่ต้องรอหื้อมันปอ หื้อมากปอเลย หรือว่ารอความพร้อมหยังหรอกนะ มีเต้าใดก็หื้อไปเอ้ยนะ เปิ้นว่านะ ก็ทำหื้อคนฮับน่ะจืนใจ๋หื้อก่อนเอ้ยนะ เหมือนกับป้อกับแม่น่ะ เปิ้นอยู่บ้านอยู่จองกั๋น เฮาหยังติดไม้ติดมือไป เปิ้นก็ปออกปอใจ๋นะ อิ่มอกอิ่มใจ๋แล้ว ความพยายามนะ เป๋นสิ่งตี้ดี แต่ว่ามันก็มีเวลา และก็มีเงื่อนไข นี่ อย่าไปรอหื้อรวยก่อนนะ ก่อยมาหาป้อหาแม่ อย่าไปรอหื้อรวยก่อน ถึงจะทำหยังหื้อคนตี้เฮาฮักสักคนสักอย่าง อย่าไปรอหื้อพร้อม ถึงจะทำหยังหื้อคนตี้เฮาฮัก เพราะคนตี้เฮาฮักอาจจะบ่มีเวลาปอรอ ตี้จะรอเฮาอีกต่อไป นี่ ศรัทธาเนาะ เนี่ย เปิ้นว่าจะไปเข้าวัดเมื่อแก่ จะไปฮักป้อฮักแม่เมื่อเวลาเปิ้นต๋ายไปแล้ว นี่นะ แล้วก่อนตี้ต้นไม้แก่จะจากไปเน่อ เมฆน้อย ต้นไม้แก่เปิ้นฝากบอกหื้อเธอว่า ถ้าเมื่อว่าหันเธอผ่านมานะ ขอบอกหื้อเธอว่าเขายังฮักเธออยู่เน่อ เอโด เนี่ย แม่นี่ฮักลูกนะ ศรัทธาเนาะ ถึงว่าแม่เนี่ย ป้อแม่เปิ้นฮักลูก แม่นว่าเปิ้นว่า ลูกมันนี่เป๋นคนฮ้ายคนขาดอย่างอั้นอย่างอี้นะ เป๋นอันธพาล ป้อแม่ก็ยังฮักลูกอยู่ ตอนนั้นเมฆน้อยก็ได้แต่ร้องไห้หลั่งน้ำต๋าจ๋นเป๋นฝนตกลงมา อย่างบ่ขาดสายจากฝนซึ่งอย่าเนาะ แต่หื้อต้นไม้นั้นเพียงใดก็ต๋าม แต่ว่าต้นไม้แก่นั้นก็บ่มีก๋านแตกใบแตกหน่อออกมาแล้ว เพราะมันต๋ายไปแล้วนะ ต่อจากนั้นเน่อ นะ ศรัทธา ก็เปิ้นก็มีแต่ความเสียใจ๋เนาะ นะ บ้านเฮาเมืองเฮา ทุกวันนี้ก็ทำเตอก็มีตึกสูงเน่อ ศรัทธาเนาะ ตึกสูง แต่ว่าขาด ทุกวันนี้เฮามีแต่ตึกสูงสูงขึ้น แต่ความอดกลั้นลดน้อยลง แต่กั๋นเนาะ บ้านเฮาใหญ่ขึ้น แต่ครอบครัวเฮากลับเล็กลง เนี่ย นะ เฮามียาใหม่ๆ ยาดีๆ มากขึ้น แต่สุขภาพของเฮาแย่ลงว่ะ เนี่ย มันเป๋นอย่างอี้นะ เฮามีความฮักน้อยลง แต่ว่าความเกลียดนี่ก็มากขึ้น นี่ เฮาไปถึงโลกพระจันทร์แล้ว แล้วก็กลับมาปะว่า แค่ว่าเฮาก๋านข้ามถนนไปทักทายเปิ้นบ้านใก้กั๋นเนี่ย ยังยากเย็นล้ำเหลือ นะ ยังยากเย็นล้ำเหลือ ทักทายกั๋นไปในบ้านใก้เรือนเคียงนะ ฮักกั๋นแปงกั๋น ฝากบ้านฝากจองกั๋นได้ ดูกั๋นเฮาเป๋นมิตรกั๋นนะ เป๋นมิตรเนี่ยมันดีกว่าเป๋นศัตรู ลองเป๋นศัตรูแล้วปวดรู้กั๋นเฮาอยู่นะ ผู้ร้ายก้ามหยังก้าไฟไหม้ตะลามก็มาตบมือใส่เฮานะกะเนาะ เฮาพิชิตห้วงอวกาศมาแล้ว แต่แค่ห่วงใยหัวใจ๋นะ แค่ห่วงหัวใจ๋ แค่ห่วงในหัวใจ๋กลับบ่อาจสัมผัสถึง นี่ เปิ้นมีกำแปลเน่อ ศรัทธาเน่อ เฮามีรายได้สูงขึ้น แต่ศีลธรรม กรรมฐาน ศีลธรรม ศีลห้า อย่างนี้ก็กลับตกต่ำลงไปว่ะเนาะ แต่กั๋นเนาะ ตี้ไหนเจริญ ตี้นั้นต้องย่อมมีความเสื่อมเหมือนกั๋นนะ เฮามีอาหารดีๆ นักขึ้น แต่สุขภาพก็แย่ลง กิ๋นข้าวลำกิ๋นน้ำลง แต่ว่าสุขภาพแย่ลงเอี้ย ตึงวันตึงวันนี้ ทุกบ้านมีคนหารายได้ถึงสองคน แต่ก๋านหย่าร้างกลับเพิ่มมากขึ้นโดนะ ดังนั้นนะ ดังนี้จากนี้ไปพวกเฮาก็อย่าเก็บหยังของดีๆ ไว้เนาะ โดยอ้างว่าเอาไว้เป๋นโอกาสพิเศษก่อน เหล้าไวน์นี่ก็ สุมาเด้อ อาหารอันนี้นะ หน่อส้มนี่มันเปิดเนอะ ฮ้านนี่มันเปิดเด้อ ปล่อยอันโอกาสพิเศษเกินนี่นะ เพราะว่าทุกวันนี้เฮายังมีชีวิตอยู่ คือโอกาสดี ที่พิเศษที่สุดแล้วเนาะ เฮามีโอกาสอยู่นะ เฮายังมีชีวิตอยู่ เฮามีโอกาสตั้งนาน ศรัทธา กินได้ เคี้ยวเต็มปากก็เอามาเลี้ยงกันในยามเนี่ยเนาะ จงแสวงหาการอย่างฮู้ จงมานั่งตรงระเบียงบ้าน เปิดชื่นชมกับการมีชีวิตอยู่ โดยบ่ใส่ใจกับความอยากนะ ศรัทธาเด้อ จงใช้เวลากับครอบครัว เปิ้นฝูง คนตี้เฮาฮักนักขึ้น กินอาหารหื้อล้ำๆ อร่อยๆ ไปเที่ยวตี้ไหนๆ ก็อยากไปก็ไป เนี่ย อันนี้คือห่วงโซ่ของนาทีแห่งความสุข บ่ใจ้เพียงแค่การอยู่หื้อรอดได้เน้อ ศรัทธาเน้อ เอาแก้วจีรนัยตี้มีอยู่มาใจ๊เห น้ำหอมดีๆ ตี้ชอบก็จงหยิบมาใจ๊เมื่ออยากจะใจ๊นะ เอากำอู้ตี้ว่าสักวันหนึ่งก่อนเน้อ สักวันหนึ่งก่อนเน้อ ออกไปเสียจากพจนานุกรมเหนะ เอาไว้หั้นก่อน ปิญญาละ เอาไว้หั้นก่อนแม่เอ้ย ไปแล้วเน้อ มีมันการหนักอยู่ เอาไว้หั้นก่อน เอาไว้หั้นก่อนนะ จนติดปากนะ บอกคนตี้เฮาฮักทุกวันว่าเฮาฮักพวกเขาเหล่านั้นแค่ไหนนะ อย่าผัดวันประกันพรุ่งเน้อ พรุ่งเกินวันฮือเกินนี่นะ จะได้ทำหยังก็ตามนะ ตี้จะทำหยังก็ตาม ตี้ทำหื้อเฮามีความสุขเพิ่มขึ้น ก็ทำไปเต๊อะนะ ทุกวัน ทุกชั่วโมง ทุกนาที มีความหมาย เฮาบ่อาจฮู้เลยว่าเมื่อใดเฮาจะสิ้นลมหายใจ นี่ ศรัทธาเน้อ เนี่ย ใครอยากใครกินหยังก็กินไป กินกิน แอ่วแอ่วไป ศรัทธาเนาะ นี่ เปิ้นว่า หื้อเฮาจงฮักษากายวาจาใจ๋ แล้วก็ใค่ไปประพฤติปฏิบัติธรรม อันนี้หยังจ๊ะ เดี๋ยวก่อนเน้อ มีหยังจ๊ะ ยุ่มดังอะ ฮัลโหล ออกรายการอยู่เน้อ ฮัลโหล ฮะ ฮัลโหล ออกรายการอยู่เน้อ อันนี้ไผ แม่น้อยอะ อ๋อ แม่น้อยอะ แม่น้อย อันนี้มันเลข 8 แล้ว ฮะ อ๋อ แม่น้อย เจ้า อ๋อ แม่น้อยสุขสบายเนาะ เจ้า อ๋อ แม่น้อยโทรมาแล้วดู เจ้า แม่น้อย เจ้า แม่น้อยสุขสบาย แม่น้อย พูดถึงธรรมตะกี้เนี่ยม่วนดีนะตุ๊ลุง ธรรมบ่าเก่าอะ ธรรมบ่าเก่า ม่วน เต็ดละไม้เนาะ เต็ดยอง ยอง เจ้า ก่อมเซิงเมืองก่อมใจ ใครๆ ก็ขมุเนี่ยนะ โอ้ แม่ ม่วนดี มหาวิบากฉบับเก่าเนาะ พอเอา เจ้า พลาสเตอร์ปะไว้ มันจะปุดออกกันอะ เจ้า หาอยาก เดี๋ยววันพุธนี่ตุ๊ลุงอะเอาธรรมมาเตศน์แหมเน้อ นั่นกะพี่อ้ายก็ว่านะ โอ้ เอาธรรมเมืองมาเตศน์ ตุ๊ลุงมันม่วนดี อันนั้นก็ต้องซอหาแต่ทำการบ้านไว้เนาะ แม่น้อยเนาะ เจ้า เอาธรรมมาเตศน์นะตุ๊ลุงเน้อ วันพุธนี่นะ ได้กะ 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 เจ้า เดี๋ยวชัยวัฒน์จัดให้เนาะ เจ้า เจ้า เป็นกำลังใจ เจ้า ตุ๊ลุงเน้อ ขอบคุณแม่น้อยนักๆ เด้อ เฮาก็ขอเป็นกำลังใจให้แม่น้อยเต๊อะเน้อ สาธุเน้อ เจ้า โอ้ กราบไหว้สาเจ้า ลืมไปว่าเนี่ย โอ้ เป็นว่าอันมันจี้เลข 8 แล้วเอ้ยนะ เปิดสายเลยเนาะ เอาโทรเข้ามาได้เลยเน้อ เอาแม่น้อยว่านะ ถึงเวลาที่เฮาจะต้องได้เปิดสาย 089 955 6506 วันนี้มาแตนอาจารย์พระครูอภิวัฒนวิกรม เอ้ย ศรัทธา เวลาว่าเปิ้นตุ๊เจ้าตนใด ครูบาตนใดเปิ้นได้อยู่ เปิ้นก็โทรมาหาตุ๊ลุง ตุ๊ลุงก็สรรหาเอาธรรมมาเตศน์ไว้เนาะ แต่วันพุธนี่ก็จะเป็นวันของตุ๊ลุงนี่นะเนาะ อย่างแม่น้อยว่านะ ก็จะเอาธรรมมาเตศน์นะ ธรรมบรรยายพ่อง ธรรมเมืองพ่อง มาเตศน์เตสนาให้ศรัทธาได้ฟัง เอาสายต่อไป 740 เจริญปอน ครับ กราบไหว้สาครับ ตุ๊ลุง โอ้ ครับ พ่อบุญธรรมมาแล้ว พ่อบุญธรรม สังคำฟั่น ครับผม คำเดียวก็ฟังท่านพระครูเขาต่อเนอะ ครับ พระครู ครับ เปิ้นก็จะมากัน พระครูสถิตสารคุณ พระครูกัลยาณปราโมทย์ พระอาจารย์วรรณชัย ชยานันโท ต่อจากตุ๊ลุงเนี่ยกะ 2 ทุ่มถึง 4 ทุ่มเนาะ นี่ป้อเป้านี่มหาศาสตร์เนาะ แต่บ่ฮู้นะ ตุ๊ลุงบ่ฮู้โดดตำปูนน่ะ มหาศาสตร์หนองยาวอ่ะ อ๋อ ดีกะ ดีกะ โอ้ แนวเปิ้นก็เตดเน็ต วันนั้นก็ปะกันเนาะ ที่ดอยนางแก้ว ดีกะ โอ้ ฝนตกแล้วเนาะ เจ้านี่ถ้าเขาอัน ป้อแม่ขอเมื่อนี่มันใครมีเวลานะเนาะ แต่กะ แต่กะ มีเวลาเตออ่ะ เอาไว้หันเกินเนี่ย เผื่อมี ว่างเตออ่ะ ว่างเตอ ถ้าลูกเป็นนี่แม่ว่าง ว่างก็ถึงไปอ่ะเนาะ แน่นอน แน่นอนเลยอ่ะ โธ่ ปิ้นอยู่ โอ้ เดี๋ยวลูกอยู่ห้องยาบ่น่ะ ปวดฟ้าวนี่นะ เสาะหารถหาลา อย่างกับสตางค์น่ะเนาะ มีตัวหื้อคนหน้าที่แบ่งหื้อ มีตัวใดจะมัน พ่อแม่แห่ตามที่มันมีอะเนาะ แม่นเนาะ แม่นเนาะ มันถึงหมื่นเท่าไหร่แม่เอ้ยอะ มันรอมันถึงหมื่นมาได้ มันจะถึงเนาะ มันหนักเตออะ มันหนักเตออะ มันถึงนักแก่นะคนเฮาเนาะ นักแก่นะเนาะ ก็ขอบคุณป้อบุญธรรมนักๆ เด้อ วันที่ 19 ปะกันเนาะ สา ธุ ครับ กราบไหว้สาครับ เป็นกำลังใจตุ๊ลุงนะครับ โอ้ ขอบคุณป้อบุญธรรมเด้อ สาธุ สาธุ วันนั้นเปิ้นก็ไปเนาะ ปุโตเปิ้นถวายเพลกันเด้อ อยู่หั้นวันค่ำอะ ปฏิบัติกวาดเด้อหั้นน่ะ เจริญปอน ไหว้สาครับ ปะลงวินนะ ปะลงวินเนาะ ครับ ครับ อ๋อ โอ้ สันขี้เหล็ก นี่ท่านบุญธรรมไหม บุญธรรมมาก่อนนะ ป้อบุญธรรมมาแล้ว ป้อบุญธรรม ชัดเจนดีเด้อหลวง ชัดเจนดีเนาะ ครับ ดีแล้ว ดีแล้ว ขอบคุณป้อหลวงวินเด้อ บุญฮักษาเด้อ ครับ สาธุ สาธุ โอ้ เหมือนกัน เหมือนกันเด้อ ขอบคุณป้อวินเด้อ ครับ ไหว้สาครับ สันขี้เหล็กเปิ้นถึงโทรมากูเตอเนอะ อ้าว สายต่อไป เจริญปอน เจริญปอน แม่อยู่ไหนจ๊ะ อ๋อ อยู่บุขอนเจ้า บุขอนนี่ โอ้ บุขอนกับบ้านปอสมควรนะกันเนี่ย แม่หยัง แม่หยังก่อ แม่ อ๋อ สุมาลีเจ้า โอ้ สุมาลีใจตามใช่กะ ฮะ สุมาลีเนาะ บุขอน บุขอน ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ โอ้ ยินดีหลายๆ เด้อ เจ้า สุมาลีบุขอน สาธุ สาธุ ตุ๊ลุงก็ว่า สุมาลีใจตาย 089 955 6506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่แก้วเนาะ เจ้า แม่แก้วอวดล่าง ตุ๊ลุงแต่ทำกันเมียง โอ้ ม่วนดี เข้าใจดี อันเป็นธรรมละไม้ใช่ไหม ยองก่อมเส้ง เจ้า เมืองก่อมใจ ใครๆ ก็ขมุ สอนใจด้วย อ๋อ แต่กะ นิทานก็เป็นกะทิสอนใจด้วย นิทานเมกน้อย อยู่ในใจเห็น น่ากะ เป็นนัก แต่เมกน้อยกับไม้แก่ โอ้ย เหมือนกับป้อแม่ เห็นบ่ เฮาก็เป็นกะทิสอนใจเฮาด้วย อ่ะกะ บางทีเฮาบ่ฮู้ เฮาก็ได้ฮู้เห็นนะ ผมเต้นไหนนี่ เอาไหน ผมเต้นไหนนี่ กำลังสะดองผ้าจะไปสวดมนต์เรียนกุฏิหลวงหลวงพ่อกะ อาจารย์พระครูเพิ่นโทรมา ตุ๊ลุง โอ้ เอากำมวล นี่ เต้นกำมาอะ เต้นก็ก่อนได้เราทำมาเต้น เอาทำกำยองมันก็ได้วะ ดีกะ อันพุธหน้าจะเสาะหามาแถมเนาะ เสาะหาธรรมอย่างนั้น เจ้า กำลังใจตุ๊ลุงนะ โอ้ ขอบคุณเด้อ สาธุ ถ้าบอกโควิดหายจะไปแอว โอ้ เลย นะเก่า นั่งขี้คายมันพองเราดูเนาะ เจ้า ก็เปิดเปิ้นปลดล็อกก่อน แต่ว่าเดี๋ยวนี้ อันพญายมพบาลเปิ้นปลดล็อกละ เอา ยินดีนะแม่เด้อ จ่ายยมพบาลนี่ เปิ้นนั้น เปิ้นปลดล็อกละ เปิ้นเปิด เปิ้นไขประตูหมอนรกอะ สัตว์ตะอัน สัตว์นรกเปิ้นมาหับสวนตาน เจริญปอน ขอไหว้สาเจ้า อยู่ตางใดจ้าแม่ แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สวยเจ้า อ๋อ แม่ศรีจันทร์เนาะ แม่ศรีจันทร์ บ้านห้วยส้ม ห้วยส้ม กันทปัน บ้านห้วยส้ม ห้วยส้ม เจดีย์หลวงเนาะ เจ้า เจดีย์หลวงเจ้า อ๋อ อยู่อำเภอหยังก่อแม่ อำเภอแม่สวยเจ้า อ๋อ อำเภอแม่สวยด้วย อำเภอแม่สวย จังหวัดเชียงราย แม่ฟังเจ้าแล้วเนาะ เจ้า ฟังธรรมกับม่วน ปิ้นตี้ฮัก ก็ปิ้นตุ๊กข์ นี่ ปิ้นอย่างนั้น ภาพต่อไปตี้คนเฮามักจะปบปะกั๋นจุนเคยชินนะ เมื่อว่ามีคนหนึ่งคนใดเปิ้นต๋ายลงไปเนาะ โดยเฉพาะอย่างยิ่งก็ผู้ตี้มีจื่อเสียง มียศถาบรรดาศักดิ์ ก็จะมีก๋านรดน้ำศพนี่ รดน้ำศพ หรือว่าอาบน้ำศพนี่นะ เอาผ้ามาคลุมไว้ก่อ ผ้าแพรก้าหยังก้าสีต่างๆ เอามาคลุมแล้วก็เอามือตี้ขาวสีดนะ ของคนตี้เปิ้นเสียชีวิตไปแล้วนะ เอาหงายฝ่ามือ แล้วก็เอาน้ำ เอาขันมารองรับ แล้วก็ปากั๋นเอาหื้อคนมารดน้ำนะ รดน้ำศพ อโหสิกรรมเน่อ นี่นะ แล้วก็พ่องก็รำพึงในจิตในใจ๋ ขมุบขมิบปาก ขอหื้อท่านไปสู่ตี้ชอบตี้ชอบเถิด นี่นะ บางพ่องก็ว่าอี้นะ บางพ่องก็ขอหื้อท่านเนี่ยไปดีเน่อ ขอหื้อท่านเนี่ย หื้อจิตวิญญาณของท่านไปสู่สุคติโลกสวรรค์ปู้นเน่อ นี่นะ เปิ้นก็ว่ากั๋นไปเนาะ อวยปอน แล้วคนเหล่านั้นนะ เปิ้นไปเจิญรดน้ำศพมา เปิ้นแบมือเนาะ แบมือรับสายน้ำโดยอาการสงบนิ่ง บ่เคลื่อนไหวนะ เปิ้นเสียแก่ชีวิตก็ดุจเหมือนกับอันเฮาตักน้ำไปรดต้นไม้ เอาน้ำไปหดดอกไม้ก้า ปอจะนึกคิดเป๋นปริศนาธรรม ปอจะนึกคิดเป๋นปริศนาธรรมได้ก็ว่า ก๋านแบมือนั่นนะ ศรัทธาญาติโยม ก๋านแบมือหื้อคนตังหลายผ่อเนี่ย เปิ้นเตือนสติว่าคนเฮาต๋ายไปแล้วเนี่ย บ่ได้เอาหยังไปสักอย่าง แบมือมาก็แบมือไป เนาะ สมบัติเตาปิงหินนี่ก็บ่ได้เอาไปตวยนะ เฮามาก็แบมือมาเนี่ย แต่บ่ได้เอามาสักอย่าง เปิ้นว่าคำกลอนว่าไว้ก่อ เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา แน่ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ แน่ เอาไปบ่ได้สักอย่างอะ นะ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย นี่ เหลือก้าคุณงามความดี ศรัทธาญาติโยมตังหลาย ขาวกับดำเนาะ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่ว แต่ชั่วดีประดับไว้ในโลกา กุหลาบแดงแฝงข้า โอ้ ว่าจะโพดโธ่ อันนั้นมันกลอนละอ่อนเขาเนี่ย จะหลิ้นกุหลาบแดงไปแล้ว เอ๊ะ มันขี่สลัมไหมเนี่ย ตุ๊ลุงสุมาเนี่ย อันเนี้ย ศรัทธาญาติโยมตังหลาย เอาไปบ่ได้สักอย่างนะ เข้าของเงินทองสมบัติพัสถานน่ะ ไฮ่นาป่าตางก็เอาไปบ่ได้ อย่างวันนั้นได้ยินเปิ้นเตสน์กะ เฮือนหลังหรู เฮือนหลังโหลง หลังใหญ่หลังโต ปิ้นคฤหาสน์ก็ดีนะ ในที่สุดก็ไปอยู่เฮือนน้อย นี่ กันหมดลมหายใจไปอยู่ที่ไหน โรงเย็น นี่ มันได้อยู่เหมือนกันหมดโรงเย็นนี่นะ ถึงว่าเฮาบ่อยู่ ขอตึงหามลากเข้าไปอยู่ เสพไฟฟ้าอันนี้นะ เย็นจิ๋วๆ อะ ตุ๊ลุงก็บ่ได้เข้ามาด้วยนะ กัดจิตอะ เนี่ย ศรัทธาญาติโยมตังหลาย เฮาบ่ใค่ไปมีสี่โรงนะ อย่างเปิ้นว่าน่ะ หนึ่ง โรงพัก สอง โรงพยาบาล สาม โรงศาล สี่ โรงเย็น สี่อย่างเดิมบ่ใค่ไปแต่โรงเนาะ โรงพักนี่ ฮ้องขึ้นโรงพักนี่ ปวดไปปรับไปไหมกันดู บุบโหตีกันนี่ ตำรวจเปิ้นฮ้องขึ้นโรงพักเนี่ย เอา มานี่ มาปรับมาไหม โฮงพยาบาลก็เหมือนกั๋น โฮงยา หลวงไปผ่อลอ โฮงยาเนี่ยมันจะมีสาบน้ำหอมด้วย เหม็นกะยาอยู่หั่นน่ะ คนข้างเอ๊ะข้างเอยน่ะ งับ เงิงอยู่หั่นเนาะ เนี่ย มีกำสายผะลุงผะลัง เฮาไปหันอนิจจังแต๊ๆ ศรัทธา โฮงยานี่นะ มันเป๋นตี้บำบัดทุกข์บำรุง เป๋นตี้ฮักษาคนไข้ นี่ ถ้ากั๋นเฮาไปโฮงยาอย่างตุ๊ลุงว่าน่ะ กั๋นเฮาไปโฮงยาหันเปิ้นเป๋นบ่าเหลิงเติงเต้ยนะ อันสายยางเนี่ยนะ สายยางกา แล้วก็อันตี้เปิ้นเอาอันนั้นสุขหูดังออดๆ ออดๆ เฮาผ่อเป๋นจอหนังไว้นี่นะ ก็มาซื้อเหยียดนี่นะ ตอด ก็มันตอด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 ได้ดีอยู่นะ ก็มันตอดนี่เนี่ย มีเอาไปสวรรค์แล้ว เนี่ย ปะกั๋นยามหนุ่มตี้โฮงเหล้า ปะกั๋นยามเฒ่าโฮงยา ปะกั๋นเมื่อมรณาก็เซิงตะกอน โฮงยานี่มันใค่ไป โฮงศาลก็ต๋าม เดินขึ้นลิฟต์ก็ต๋าม ไผมันใค่ขึ้นเนี่ย ขึ้นโลงขึ้นศาลนี่นะ ไปสู้คดีกั๋นลูกนะ ไปฟ้องไปร้องกั๋นเนาะ แต่โลงเย็นนี่ไปปฏิเสธมันถึงได้เข้าเนาะ ก่อนนี้เปิ้นก็สุมาเด้อเนาะ โอ้ อยู่ดีมีสุขหลงนะ ก่อนนี้เปิ้นจะมีโลงเย็นเนาะ ศรัทธา ก่อนนะ บ้านนอกบ้านนานะ เปิ้นก็มีก๋อมเฮานี่กะ มีก๋อมแล้วก็เปิ้นเอาน้ำแข็งมัดๆ ก็เอา อันนี้เปิ้นใจ๊น้ำแข็งดู แต่เดี๋ยวนี้มัน เปิ้นพัฒนาไปกว่านั้นน่ะนะ ศรัทธา เฮือนเฮาจะใหญ่ปานใดก็ต๋าม เฮือนเฮาจะหลังหลวงปานใดก็ต๋าม เอาไปตวยบ่ได้ นอกจากว่าเฮาหมดลมหายใจแล้ว เปิ้นหื้อเฮาไปนอน บ้านหลังสุดท้ายก็คือโลงเย็นเนี่ยเนาะ แหม อีดู แต่ใหญ่เปียงใดก็ต๋ามเต๊อะนะ จะเป๋นใหญ่เต้าใดก็เล็กกว่าโลง มีคำกลอนแถมบทหนึ่งอะ เปิ้นว่า อันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ลงโลงอย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลง เมื่อลงนอน จับพอดีอะหลวง จับพอดีอะ เปิ้นว่าหยังก็กว้างศอกยาววาหนาคืบ จะใหญ่เพียงไหนก็เล็กกว่าโลงเนาะ ถึงไหนอะ แทรกออกนอกไหนเด้อ เปิ้นมีคำกลอนแถมบทหนึ่งแปลว่า เปิ้นบอกว่า มีปริศนาธรรมใดก่อนะ เมื่อ เปิ้นก็บอกว่า เฮาเกิดมาตัวเปล่า ตายไปก็ไปตัวเปล่า ไม่ได้อะหยัง อะไรเนี่ยเนาะ เป๋นกำเมืองดูเนี่ย บ่ได้อะหยังไปตวยสักอย่าง ดังคำกลอนบทหนึ่งว่า อันสมบัติพัสถานและบ้านช่อง ทรัพย์สิ่งของทิ้งไว้ให้ลูกหลาน ไปไม่กลับ หลับไม่ตื่น นิรันดร์กาลนะ เหลือบุญทานดีและชั่วติดตัวไป ก็แต๊กั๋นเนาะ ศรัทธาญาติโยมเนาะ เปิ้นว่าสี่คนหาม สามคนแห่ หนึ่งคนนั่งแค่ สองคนพาไป มันเป๋นปริศนาธรรมอะเนาะ ตี้ข้างศพนั้นก็จะมีกระถางธูป หื้อคนไปเยี่ยมแล้วก็จิ แล้วก็เปื้อความเคารพเนาะ เปื้อความเคารพ ก่อนนี้เปิ้นจิเตียนดู มันกลิ่นเตียนมันหอมฟุ้งไป แต่เปิ้นว่าเป๋นอันตราย เปิ้นก็เลยหยิบวางอะ หยิบเสีย หยิบวาง หยิบเอาดอกไม้จันทน์นะ ดอกไม้จันทน์เนาะ แล้วก็เอาไปวางเนี่ย แล้วเปิ้นก็เอาจ๊อดใส่เกล้าใส่โห เฮาก็เลยถามว่า แม่ แม่หลวง แม่หลวงว่าจะหื้อน่ะ ว่าหลวงหื้อ เอาอันดอกไม้จันทน์จ๊อดใส่โห แล้วมุมมิมมุมมิมปาก แม่หลวงว่าหื้อ ก็ว่าในใจเนี่ยก็ดู กายกรรม วจีกรรม มโนกรรม แม่นน่ะ แม่นน่ะ ไอ้เนาะ บางเตื้อบางทีเฮาได้ล่วงล้ำก้ำเกินเปิ้นโดยกายวาจาใจ ได้ยกตี้แต้มแยมยำตี้สูงอย่างใดก็ขอสุมาคารวะปิณอโหสิกรรมกั๋นไป เนี่ยเนาะ จะเด้อ โอ้ อันข้อยติดหนี้ ข้อยเลยฮับสังไอ้เด้อ เองอะเนาะ อันแจ้งไว้ให้ดีเนอะ ไปปิ้นหนี้ปิ้นค่าข้ามภพข้ามชาติเนอะ ไอ้นั่นเนาะ ฮับสังไอ้เนอะ ไอ้เนาะ ขอยกหนี้ข้อยเนอะ ไอ้นะ เปิ้นก็จะจิธูปจิเตียน ปุดโตควันเตียนน่ะมันฟุ้งกระจายไปต๋ามสายลมนะ ส่งกลิ่นหอมกลุ่น ตลบอบอวลวะไปทั่วบริเวณ ก็ตี้ตั้งแห่งศพ ก็จะเป๋นคติธรรมแถมแล้ว หลวง เป๋นคติธรรม หื้อคนเฮากึ๊ด เตือนจิตสะกิดใจ๋ว่า ธูปเทียนกลิ่นหอมนี่นะ เป๋นสัญลักษณ์นะ ของคนเฮาตี้ไปเหลือหยังไว้พ่อง เป๋นสัญลักษณ์นี่ เฮาต๋ายแล้วเปิ้นเสียดายนะ เป๋นหยังเป๋นสัญลักษณ์ นอกจากคุณงามความดี มีศีลมีธรรมตี้ได้ประพฤติปฏิบัติมา เข้าวัดเข้าวา อาบน้ำฟังธรรม ใส่ซ้าเข้าจังหัน หลับต๋าภาวนาก็อี้นะเนาะ จ้วยบ้านจ้วยเมืองจ้วยวัดจ้วยวา ก็เป๋นคนดีของสังคมแล้วเนาะ ก็เปรียบเสมือนกลิ่นหอมของธูปและก็ดอกไม้ กลิ่นดอกไม้นี่มันหอมนะ ดอกนะ แต่ว่าคือกลิ่นแห่งความดี กลิ่นของคนเฮานี่คือ ตี้ล่วงแล้วผ่านมานี่ เฮาเป๋นคนดีก็คือกลิ่นแห่งความดี มีจื่อมีเสียง เปิ้นยกย่องสรรเสริญ แม้จะจากไปนะ นานแสนนาน ตรงกันข้าม คนตี้บ่มีคุณงามความดีน่ะนะ จ้ำจิหิวา ด่าป้อตี๋แม่ก้า ทำเกเรก้าอี้นะเนาะ เดือดร้อนกับปี้น้องจาวบ้าน ก็เหมือนกลิ่นธูปตี้บ่มีกลิ่นนะ ตี้มันมีกลิ่นน่ะ กลิ่นธูปนี่นะ มันมีกลิ่น มีกะควันอย่างเดียวอะนะ คนเฮาก็เกิดมาประกอบด้วยกรรม แต่บาปกรรมนะ เกิดมาประกอบแต่บาปกรรม กระทำความชั่ว ชีวิตก็ไร้ค่านะ ไร้ค่า สมกับคำพังเพยเนี่ย พังเพยตางเมืองเหนือ ทำแล้วเปิ้นว่าคือน่ะ เปิ้นว่า แก่เพราะกินข้าว เฒ่าเพราะปีเดือนวัน แน่ เฒ่าดายต๋ายเปล่า อันทำเตอเปิ้นฮู้หยังเนาะ อัน ป้อหนาน ใหญ่ไปหนานนู้นน่ะ มาอาราธนาธรรมในกำโลนน่ะ มันลืมไปแล้วนั่นน่ะ ลองกึ๊ดผ่อก้าน่ะ แต่ ยันตุนนิมิตตังอาราธนัง ตุ๊ลุงว่า โอ้ อันนี้มันคาถานอนบ่หลับนี่ลุง ลุงได้บวชเหรอ ได้บวชสักกำไหน ได้บวชนี่ใครปิ้นหนานเหรอ สุมาเด้อ อ้าว อยู่เปื้อรอความต๋าย บ่ฮู้นำธรรมกำสอนนะ บ่ฮู้ความแปรปรวนของสังขาร ธูปก้านนะ ก้านธูปหมด สั้นไปเตื้อน้อย เตื้อน้อย เตื้อน้อย ชีวิตเฮาก็เหมือนกั๋น สั้นไปเตื้อน้อย เตื้อน้อย เตื้อน้อยนะ สั้นไปก็สั้นได้ก็สั้นได้ก็สั้นนั้นนะ เปลวเตียนหลายแท่ง เปื้อเปล่งแสงอันอำไพ ชีวิตล่ม ชีวิตมาลายไป เหลืออะไรเอาไว้แทน เนี่ย นี่เปิ้นเป๋นคำกลอนด้วยเนี่ย เปลวเทียนหลายแท่ง เพื่อเปล่งแสงอันอำไพ ชีวิตมาลายไป เหมือนอะไร เหลืออะไรไว้ให้แทน เปลวเทียนยังให้แสงสว่าง กำจัดความมืดให้หมดไป ชีวิตความดีมีประโยชน์ มีค่ากับ ตัวเอง โอ้ มันใจ๋กลอนแล้วนี่ มันมาหันกับตั๋วเองนี่กะ อันนี้มันใจ๋กลอนแล้วเนี่ย ชีวิตนะ มีความดี มีประโยชน์นะ มีประโยชน์ มีค่าหื้อกับตั๋วเองเน่อ สังคมบ้าน สังคมบ้างไหมเนี่ย ถึงวันนี้ลองถามตั๋วเก่า แล้วเฮามีหยังหื้อสังคมพ่องเอ้ยน่ะเนาะ เวลาเฮามีก๋านมีงาน เฮาไปจ้วยเหลือเปิ้นพ่อง เอ้ยน่ะ ไปไหนก็จะไปเป๋นแขกกั๋นนะ ไปจ้วยเปิ้นก่ะนะ ตุ๊ลุงนี่ล้างถ้วย เขาว่าเณรเขาเปิ้นไปเข้ากรรมอะ ล้างถ้วยมา 2 วันแล้วลูก ม่วนดีเนาะ มันม่วนดีเหมือนกั๋นแหละ เฮาเยียะก๋านนะ มันลอมกอมแก้มไป เดี๋ยวก็เป่านี่ เอาเครื่องหลิ้นมาเป่า เป่าใบไม้ มันก็เพลินไปนะ ช่วงระยะมอก 8 โมง 9 โมงนี่นะ กันไผโทรหาตึงบ่ได้ยินอะ มันเครื่องเป่ามันสะเทือนจ้ะ แต่มันม่วนกับมันใบไม้ปิวนะกะ เอาเป่าไปเนี่ยมันปิว อั้ง ก็ฮะ ถึงไหนละ กึ๊ดลึกๆ นะ อายเตียน โลงศพหีบศพยาว เปิ้นว่า โลงศพหีบศพกว้างศอกยาววานนะ คือ ปิ้นบ้านหลังสุดท้าย เฮือนหลังสุดท้ายของทุกคนว่ะ แน่ ตี้ตุ๊ลุงว่าเจ้านะกะ บ้านของเฮาตี้เฮาแป๋งมาเสี้ยงปิ้น 2-3 แสนนี่ ยังบ่ใจ้บ้านเฮาแน่นอนเตอ โปโตโตโร ลองกะ ลองเฮาหมดลมหายใจ๋กะ โปโต หามลงไปหลุมปู๊น หามลงนอนกะลางปู๊น ในตี้สุดก็ไปสุงเฮาตึกหั้นเนาะ ตึกป่าจ๊าหั้นเนาะ มีเงินมีคำสุงตึกโฮงยา นะ มีลูกมีหลานสุงตึกป่าจ๊าเนาะ หอเฮือนเดินดำก่อนนี่ ตุ๊ลุงยังจ๋ำได้นะ ปิ้นละอ่อนนะ สมมุติว่าเปิ้นต๋ายลุกโฮงยุกโฮงยานี่ เปิ้นจะเอาขึ้นเฮือนโด เปิ้นเอาไว้หลุมอะนะ เอาไว้หลุมเฮือนนะ ก่อนนะเปิ้นถือโล แล้วเดี๋ยวนี้เปิ้นถือออก แต่ว่าเดี๋ยวนี้ถ้าว่าเปิ้นต๋ายปิ้นเหม็นเน่าก็ดี เปิ้นมีศาลาโด ศาลาฌาปนศพใหญ่นะ หาผ่ออย่างเฮาไป ตุ๊ลุงเกยไปฮับตานปะ ตี้บ้านตุงโป่งอะ วัดตุงโป่งอะ บ่ใจ้ตุงโป่งเมืองปานนะ ตุงโป่งบ้าน อันนี้กะ โอ้ ปอหลวงนันคำเนี่ย เปิ้นเป๋นโฆษกจะดีเนี่ย เปิ้นจู๋หั้นหมดเลย เฮ้ย สบายแต๊ บ่ต้องไปขุนโตขุนตังอะนะ เปิ้นมีเมรุไว้ในวัด โอ้ เอาดีแต๊ๆ เปลวเทียนหลายแท่งนะ ส่องแสงอำไพ เปิ้นไปละ แล้วก็หีบโลงกว้างศอกยาววานี่ หรือว่าเป๋นเฮือนหลังสุดท้ายก็มีหั้นหมด จะว่าจะเป๋นคนทุกคน คนมีคนจน คนโง่คนฉลาด คนขอทาน นี่ คนขอทาน จนลาอาวาส จบฉลาก อ๋อ เหมือนกับจบฉลาด โอ้ เปิ้นว่าอี้วะ ดูลิเกโขนหนังโปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลับกลับเข้าโลง นี่ เปิ้นมีปิดฉากด้วย เฮาปิดฉากแห่งชีวิตเฮาก็ต๋าย นี่ เฮาผ่อบุญโรงละครแล้ว ผ่อละครแล้วย้อนมาหาตั๋วเก่าเฮา หลวงเอ้ย โรงละครนั่นนะ เฮาก็เป๋นตั๋วละครเหมือนกั๋นนะ บุญโรงละครอีเก้ก็ดี มันจะมีพระเอกนางเอกตั๋วโกงกา นี่ มันจะมีอย่างนั้น เฮาก็สู้กั๋นน่ะ ตึงใน เดี๋ยวนี้เฮาคืออยู่ในโลกละคร ละครนี่เป๋นละครโรงใหญ่ดูเนาะ ทุกคนก็แสดงไปต๋ามบทบาท พ่องก็แสดงเป๋นปอ เป๋นลูก เป๋นเต้าไป พ่องก็แสดงเป๋นตุ๊เจ้าปู่จ๋ารย์ เนาะ ต๋ามบทบาทของใผของมันไป เอี้ยนะ ลองกะ ลองเฮาปิดฉากหมด จบบทละคร ไปตี้ไหน ปู๊น กองฟอนปู๊นแล้ว นี่ มีหยังแน่นอน จีรังยั่งยืนนะ เฮาก็มาจากไหนก็ไปตี้หั้น สู่คืนธรรมชาติ น้ำสู่น้ำ ไฟสู่ไฟ ดินสู่ดินไป เนาะ หลงเหลือไว้แต่คุณงามความดี ตี้จะได้หลงเหลือไว้ หื้อเป๋นอนุสรณ์หื้อลูกหื้อเต้ากั๋นต่อไป ก่อนหนีบ่ป๊นต้องไปนอนโลงศพ นี่ อันนี้นะ หลังสุดท้าย เมื่อมีชีวิตอยู่เกยนอนบ้านทรงไทยหลังใหญ่โตโออา อยู่ตึกอยู่สี่จั้นห้าจั้น อยู่ห้องแอร์เย็นฉ่ำ อนิจจา วัฏสังขารา มีแค่ไหน ใหญ่แค่ไหน ก็จ๋ำเป๋นต้องมานอนห้องอันแคบๆ แต่กั๋นเนาะ อันแสนจะอึดอัดนะ แล้วก็ใผๆ นี่ ก็ไม่ ใผๆ ก็บ่เต็มใจ๋อยากจะอยู่ จะทำลืมบ่หื้อกึ๊ดหลบหลีก หลบหลีกนะ หลบหลีกก็จะฮ้องไห้ ต้องเจอกั๋นหนึ่งจ๋นได้นะ ต้องเจอกั๋นวันหนึ่งจ๋นได้ นี่นะ ศรัทธา ใผจะขาดแคล้วไปไหน มันจะหลอดขาไปไหน หลวงเหย อย่าเสี่ยงก็มาอิ่มนะ แต่ไปกลัวในความต๋ายนะ นะ คะแนนแม่หลวง ทำปัจจุบันหื้อดีตี้สุดอะนะ ทำปัจจุบันดีตี้สุดก็คือว่า เฮาก็อยู่ต๋ามศีลต๋ามธรรมนี่กั๋นนะ เวลาอันเปิ้นมาฮับเฮาไปนะ เฮาก็ยิ้มแย้มแจ่มใสไปโดยความตี้ว่า โดยความภาคภูมิใจ๋เนาะ ไม่เห็น บางพ่องก็ไม่เห็นโลงศพไม่หลั่งน้ำตานะ หิมจบแล้วนะ ตุ๊ลุงมันว่าแทรกตังนอกบ่ได้หรอก นาทีมันจบต๋ามเจ้า แล้วก็ต้านสาธุชนทุกคนตังหลายตี้ร่วมกั๋นทำบุญอุทิศบุญกุศลหื้อกับชนไปนะ ก็กรรมอันเป๋นกุศลตี้จะนำปาไปสู่สุคติ สู่ความสุขความเจริญ ตึงภพนี้แล้วก็ภพหน้า อย่ารอจ๊าพลัดวันประกั๋นพรุ่ง อันเป๋นตี้ตั้งแห่งความประมาท ก็ขอหื้อดวงวิญญาณของอันเหล่าญาติกาวงศาเฮาเนาะ อันนี้ธรรมเอาไว้นะ ไปสู่สัมปรายภพเบื้องหน้านั้นเน้อเนาะ อันเป๋นภพตี้เฮาต้องก๋านไปก็ดีนะ อันตี้เป๋นความปรารถนาของเจ้าทุกประก๋านเนี่ย แสดงพระธรรมเทศนาเรื่องกลิ่นธูปควันเทียน มาก็พอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลง ปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการนี้ สาธุ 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 เอาแล้ว จบไปแล้วศรัทธา เป๋นธรรมบรรยายเด้อ ตั้งสูตรไว้ว่า กลิ่นธูปควันเทียนนะ ก็อยู่ในตั๋วเฮานี่หมดอะเนาะ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟังเด้อ เป๋นธรรมบรรยายของตุ๊อุ้ย หลวงพ่อบุญปัน ปุญญธัมโม เปิ้นมอบหมายถวายมาละนะ ก็เลยเอามาเล่าสู่จู้กั๋นฟังเด้อ ในต๋นในตั๋วเฮาเนี่ยนะ เตวะตูตังห้า เกิดแก่เจ็บต๋ายเนาะ ก็จบลงไป ศรัทธาญาติโยม ก็ตะวานี่ก็ ตะวาวันซืนเนี่ยเนาะ ตั้งแต่วันตี้ 19 เป๋นต้นมาก็มีงานบุญหลายตี้ งานบุญตานเสนาสนะก็ดี สำนักสงฆ์ป่าป่านดอยสะเก็ดปู้นก็ดี ของครูบาแดง ท่านพระครูชลทานพิทักษ์ก็จบแล้วกั๋นไปเนาะ ตานกั๋นไปเป๋นตี้เรียบร้อย แล้วก็ตี้วัดทุ่งโป่ง ตุงโป่งนี่ แพะโป่งก็สุมาเด้อ แพะโป่ง แพะโป่งนะ ตัดหวายลูกนิมิตเนี่ย เปิ้นอยู่ตำบลเหล่ายาวเนอะ โดยท่านพระอาจารย์เมตตาธรรมหลวงปอพระครูวิบูลย์เจติยาธร เจ้าคณะอำเภอบ้านโฮ่งนะ แล้วก็มีท่านพระอาจารย์พงศพัฒน์ ตุปีบอลเขา ปอหลวงกรเขา ตุปียืนเขา ก็สำเร็จลุล่วงไปด้วยดีเนาะ คุณนักคุณหลาย ขอบคุณตังคณะกรรมการด้วยเนาะ เปิ้นจ้วยกั๋นลุ่มๆ เป๋นอย่างดี แล้วผ่านไป เป๋นวัดโดย เป๋นโบสถ์สดโดยสมบูรณ์เนาะ ทำสังฆกรรมได้ เป๊กอุโบสถ์พระนะ สวดปาฏิโมกข์ทุกกึ่งเดือนกานี่ สวดก๋านกฐิน สวดปริวาสอัมพาน ทำสังฆกรรมได้ตลอดไป วันสุดท้ายตุ๊ลุงก็บ่ได้ไปสักกำนะ ก็เลยโลดไปปู้นน่ะ ไปตานผ้าป่าปู้นตี้สำนักสงฆ์แม่ลามาหลวงนี่กั๋นเนาะ อำเภอศพเมย ก็ไปนอนปู้นคืนนึ่งนะ ก็ปรากฏว่าก็ศรัทธาก็ไปกั๋นนักกั๋นหลาย ไปนอนกั๋นปู้นก็มีเนาะ ปี้น้องตังเมืองฝาง ปี้น้องตังเวียงป่าเป้า โอ้ หลาย แม่จิรพันธ์เขาเนาะ ปอนนี่เหรอ ปอ ยังลืมไปละ ก็ไปตักไปตายกั๋นอยู่ ซำเตอก็ลืมไปนะ ปอตานเขานะ ปี้น้องตังในโฮ่ในเวง ปอตานตุ่นแก้วเขาก็ไป โอ้ ไปกั๋นนักกั๋นหลายก็ไปนอนกั๋น แต่ตุ๊ลุงเขาแยกนอนแถมตี้นึ่ง ไปนอนปู้น ไปนอนวัดแม่ลาหลวงกั๋นเนาะ ตี้ต้านพระครูจีนะ จื้อแต๊เปิ้นเนาะนะ จื้อราชทินนามเปิ้นนะ ไปนอนหั้นคืนนึ่ง ก็เลยว่าจากหั้นไปก็ไปหลายตี้เนาะ ไปแอ่วปู้น ไปโตยอาจารย์พระครูสมหวัง หลวงพ่อต้านพระครูสาธุกิจจานันท์ ไปสองกั๋นสามกั๋น ไปแอ่วทุ่งบัวตองปู้นตวยนะ ไปแอ่วทุ่งบัวตอง ไปแอ่วตี้แม่คออู วัดแม่อูคอสุมาเถอะ ก็ไปปะกั๋นปู้นแถมหลาย หลายคนอยู่ แถมหลาย เจ้า ศรีโพธารามเนาะ เจ้า ทองนะ เพราะว่าเฮาลุ่มหายตายจากไปแล้วก็เอาไปโดยบ่ได้ทอง ว่าทำกรรมนี่เกินเด้อศรัทธาเนาะ เล็กๆ น้อยๆ แปดอย่างทำกรรมเนาะ เปิ้นว่าไผตี้ครบแปดข้อ ถือว่ามีความสุขที่สุด เปิ้นว่าคือพ่อง ในชีวิตคนเฮานี่บ่มีตางตี้ทุกอย่างตี้มันจะดั่งใจ๋นึกเฮาไปหมด มันมีอุปสรรคนะ มันมีขาดมีเกิน มันบ่สมคะเนอะลุงเอ้ย นะ มันมีวิดมีขาดมีเกิน จงอย่าไปกึ๊ดเล็กกึ๊ดน้อยกับไผ เพราะว่ามันบ่คุ้มนะ เอ้ย บ่าวตัวนี้มันไปคุ้นหยังอย่างอั้น มันต้องไปกึ๊ดมันเนาะ มันเป๋นอย่างอี้ไปแล้ว จงอย่าไปจริงจังกับตัวเองเกินไป เพราะจะทำลายตัวเองนะ และเปิ้นว่าอย่าไปจมปลักอยู่กับแต่อดีตเนี่ย เพราะว่ามันแก้ไขหยังบ่ได้ขึ้นมาแล้ว จงอย่าจริงจังกับปัจจุบันมากเกินไป เพราะชีวิตของเฮายังคงต้องเดินหน้าต่อไป นี่ เปิ้นว่าโลกนี้ยังบ่มี ในโลกนี้บ่มีอะหยังตี้จะเป๋นของของเฮา นอกจากว่าสุขภาพร่างกายตี้แข็งแรงกว่านั้นเด้อ ศรัทธา แข่งขันกันไปเต๊อะเนาะ แข่งขันความมั่งมีก็แข่งขันกันไป แข่งขันบุญวาสนาก็มันแข่งกันบ่ได้ แต่ว่าแข่งขันสุขภาพร่างกายแข็งแรงเนี่ย โอ้ย ขอหื้อเฮามีสุขภาพแข็งแรงสมบูรณ์ มีโรคภัยไข้เจ็บนี่นะ อันนี้ก็เปี่ยมไปด้วยกำลังกายกำลังใจเฮาแล้วเนาะ จะไปโอดเรื่องเงินเรื่องทองนะ เพราะว่าเฮาลุ่มหายตายจากไปแล้วก็เอาไปโดยบ่ได้สักอย่างนะ เรียกว่าเป๋นเงินเป๋นคำของเฮานี่ก็เพียงเป๋นกระดาษเต้าอั้นน่ะวะ เปิ้นว่านะ แล้วก็อย่าไปโอดเรื่องหน้าตี้การงาน แม้ว่าเฮาลาออก คนอื่นมาทำอาจจะดีเรื่องเฮา เปิ้นว่านะ อย่าไปโอดเรื่องบ้านเรื่องรถ นี่ สุมาเด้อเนาะ เวลาล่วงลับดับขันไป ก็จะตกเป๋นของทายาทไปหมดอะเนาะ ศรัทธา เป๋นของลูกของหลานไปเอกอะนะ เปิ้นว่าควรอวดเรื่องสุขภาพแข็งแรงกันดีกว่า แน่ ศรัทธา ถึงว่าเนี่ยกันปะกันเนี่ยว่าตุ๊เป๋นหื้อพร้อมเดี๋ยวเนี่ย ปวดโทษลุกยากนั่งยากไปแล้วเฮ้ย เนี่ย มันเอาเข่าไปเนี่ย แล้วว่าไปเนี่ยนะ ก็จะไปหันมาเนี่ย กินยาพาราสักเม็ดสองเม็ด มันเตียวคองเอกอะ เนี่ย ศรัทธาเนาะ มันก็ไปตามสัจธรรมนะ ไผตี้ควบคุมดูแลร่างกายเตียวหมอ ว่าไปแอ่วถ้ำป๋า ตี้ในอำเภอหยังน่ะ ไปแอ่วถ้ำป๋า เปิ้นเตียวกันไปหมด ตัวตึงไป ตึงไอ้กึ่งตางน่ะ ผ่อป๋าเอาอันอาหารหื้อป๋า ไอ้เดี๋ยวอันนี้ก็ป๋านะเว้ยนะ ถอกหื้อป๋าหันหมดแล้ว เพราะเป๋นโจคดีมากอะ คนก็เตียวกันอดๆ ศรัทธาตี้ถ้ำป๋าน่ะ ก็เลยเอาอุ่ยป๋ามันนะ สู้เขาอยู่ตังไกล มันเขาหมอหื้อก็เอาหื้อมันบด โธ่ โอ้ ป๋านี่ ตัวหมอกถ้วยแบนนี่ก็มีนะลุง ตัวใหญ่ขนาดน่ะ ถ้ำป๋านะ เอี้ย ศรัทธาญาติโยมนะ ควรอวดสุขภาพร่างกายเฮาสมบูรณ์แข็งแรงกันดีกว่าเนอะ ศรัทธาเนอะ นะ อันนี้ก็เอาปอดีก่อน ตันเล่าอันนี้มันกำเนาะ นิทานเล็กๆ น้อยๆ ก่อนนะ ศรัทธา กลุ่มไปวันๆ นี่ นิทานเรื่องหยังตุ๊ มันมีนิทานเรื่องนี้นะ เปิ้นว่า หมูสบาย นี่ หมูนี่อยู่สบาย หมูนี่มันอยู่สบาย มันจะได้ลองฟังผ่อเนอะ ศรัทธาเนอะ แล้วก็ผลสุดท้ายมันจะเป๋นจะใด ก็ลองฟังผ่อ เป๋นนิทานธรรมนะ ก็เป๋นข้อคิดเตือนจิตเตือนใจเหมือนกันเนอะ มุนิกะชาดกหมูสบายเนี่ย เปิ้นก็บอกว่า ณ เชตวันวิหารเนอะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อเตือนสติพระภิกษุรูปหนึ่งตนหนึ่ง ซึ่งละจากการปฏิบัติธรรม เพราะหลงใหลในการดูแลของภรรยาเก่าเนี่ย มีความว่า ในอดีตพระตถาคตของเฮาเนี่ย เปิ้นเสวยพระชาติเป๋นโคนามะ นี่ โคนามะก็คือหมายความว่า มหาโลหิตะ มหาโลหิตนี่นะ อันนี้จื่อเปิ้นนะ มหาโลหิต เปิ้นก็มีน้องอยู่โตหนึ่งเนาะ น้องเปิ้นก็ ก็คืออันจื้อว่าจุลโลหิต นี่เป๋นน้องเปิ้นนะ ตึงสองนี่ก็ทำงานหนักตึงวันน่ะ โง่ตึงสองเนี่ยนะ ตึงโคปี้โคน้องเนี่ย ทำงานหนักตึงวัน ก่อยจ้วยเหลือกิจการงานของกระทุมพี งานของต่างๆ ของกระทุมพี แล้วก็เปิ้นว่า และภรรยานะ ไปจ้วย หมายความว่าจ้วยกระทุมพีกับภรรยา คืออันกระทุมพีนี่เปิ้นก็มีภรรยา ส่วนว่ามีแม่หมูก็คือผิดกับสุกรตัวหนึ่งนะ สุกรก็คือหมูน้อย จะหมูน้อยและหมูโอนตัวหนึ่งนะ ตี้วันๆ นี่เอาแต่นอนกิน กินกับนอนตาเนาะนะ เปิ้นเอาอาหารมาต้อนให้กินเด้ แล้วก็นอนเด้นะ ตุ้ยปี้ดีงามวะนะ ถ้าเมื่อจุลโลหิตนะ น้อยใจนะ น้องของอัน น้องของจุลโลหิตเนี่ยนะ เปิ้นน้อยใจ น้อยใจเพราะอย่างใด ถามเปิ้นว่า ปี้เอ้ย เฮาเกิดมายังบ่สบายเหมือนอันเขาพ่องเนาะ มันยังบ่สบายเหมือนหมูพ่องไอ้น่ะเนาะ โลหิตะ มหาโลหิตนั่นเปิ้นก็ปลอบใจน้องเปิ้นว่า เออ น้องเอ้ย เฮาจะลำบาก แต่ก็เฮาก็มีชีวิตอันมั่นคงยืนยาวเนอะ เฮามันจะอายุแสนนะ บ่เหมือนกับพวกตี้เปิ้นวันๆ เนี่ย กินๆ นอนๆ อยู่สุขสบาย แต่เนี่ย สุดท้ายก็จะโดนเฉือดโดนฆ่าไปเป๋นอาหารเนอะ อายุเขามันยืนยาวเหมือนเฮานะ ไอ้น่ะ ถ้าเมื่อจุลโลหิต ไอ้น่ะ อันนี้น้องเปิ้นนะ คลายความน้อยใจว่ะ กลับไปทำงานขยันขันแข็งดังเก่า หลังจากนั้นบ่นาน สุกรตัวหนึ่ง ตัวสอง ตัวสามไปก็ถูกเฉือดเป๋นอาหารไป เปื้อไปเยียะเป๋นอาหารในงานแต่งงานว่ะดู ตี้มา ดังตี้ปี้อ้ายเปิ้นบอกไว้ว่าอายุเขามันยืนยาวเหมือนเฮาเนี่ย ในกาลต่อมาภรรยาของกระทุมพีนะ ก็คือภรรยาเก่าของพระภิกษุ แล้วก็มุนิกสุกรนะ ก็คือพระภิกษุผู้กสันนี่ โคผู้น้องนั้นก็คือพระอานนท์ในกาลบัดนี้ ส่วนโคมหาโลหิตะนั้นก็คือองค์พระตถาคตเนาะ ข้อคิดเตือนใจเรื่องนี้เปิ้นบอกว่า บุคคลใดทำกิจประโยชน์ย่อม ที่เคารพ นี่ จบลงไป ศรัทธาญาติโยมทั้งหลาย เป๋นนิทานก้อมนิทานแสนเนอะ ศรัทธาเนอะ นะ ก็เอามาเล่าสู่จู๋กั๋นฟังหื้อกับศรัทธาญาติโยมได้ฟังกั๋นนะ นิทานชาดกพ่อง เอาแถมเรื่องนึ่งบ่ เวลาตึงเปิ้นเลอะเนาะ ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นว่า กุลาวกชาดก ศีลคุ้มครอง เนี่ย ศีลเนี่ยมีศีลห้าเนี่ยคุ้มครองนะ ใผฮักษาศีลเนี่ย ศีลจะคุ้มครอง ก็ ณ เชตวันวิหารแถมเมาะนะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้แก่พระภิกษุ เปิ้นเล่าถึงเหตุตี้จะต้องกรองน้ำก่อนตี้จะฉันนะ จะได้บ่ฆ่าสัตว์เล็กสัตว์น้อยเล็กๆ มีความว่า ในอดีตพระตถาคตของเฮาเนี่ยเสวยพระชาติเป็นมานพ นามว่ามัคคะมานพนะ มัคคะมานพ มีหน้าตี้ตี้จะอบรมสั่งสอนผู้คนฮักษาศีลห้า นี่ ฮักษาศีลห้า จ๋นทำหื้อจาวบ้านจาวเมืองนั้นทั้งหมดเนี่ยเลิกก่อกรรม ก่ออาชญากรรม มีใผอันฆ่าฟันบั่นแตง มีใผฆ่าสัตว์ตัดชีวิต มีใผจุลายกั๋นเนี่ยกะนะ อยู่ในข้อศีลห้าหมด แล้วก็จ๋นมีความสามัคคีกั๋นดี ครั้งหนึ่งมีคดีทรัพย์สินเนี่ยนะ ครั้งหนึ่งมีคดีทรัพย์สิน นั้นของนายอำเภอ นายอำเภอชั่ว เอ้ยว่า โอ้ นายอำเภอชั่วก็อันลอยหลอ หมายความว่านายอำเภอนี่เปิ้นตัดสินความตี้มันเที่ยงตรง มันได้สินบุญหยังประมาณนั้นนะ ก็เพราะว่าบ่ได้รับสินบุญบ่นี่ นายอำเภอจึงใส่ร้ายมัคคะมานพว่า หลอกลวงประชาชน นี่ พระเจ้ามัคคทะ จึงตัดสินหื้อจ๊างเหยียบวะเนาะ แต่จ๊างกลับบ่เหยียบบ่หยำ มัคคมานพนะ พระราชาหันว่า เอ๊ะ ทำไมมันเป๋นอย่างอี้ ลองสงสัยนะ ก็เลยจัดหื้อก๋าน ใจ๋มีก๋านไต่สวนผ่อนะ ลองไต่สวนหนรอบ มันมีความเป๋นมาจาใดนะ จ๊างถึงว่าหยำเหยียบ ก็ความจริงทั้งหมดก็ปรากฏเนาะ พระราชาก็เลยหื้อนายอำเภอนั้นไปบริหารของ จึงหื้อนายอำเภอเป๋นบริวารของมัคคมานพไปเห ตั้งแต่นั้นเป๋นต้นมา ต่อมาเมื่อมัคคมานพสิ้นอายุขัย ก็ได้ไปบังเกิดเป๋นเต้าสักกะเทวราชปะดู เป๋นหัวหน้าเทวดาอยู่บนสวงสวรรค์ปู้นนะ ครั้งหนึ่งหันบรรดาลูกครุฑนะ ลูกครุฑ ลูกยักษ์ไล่ล่า คือมันตะหบกั๋นจ้ะ จึงนั่งรถราชรถย้อนกลับไปฮับอีกอะ ทำหื้อพวกยักษ์เข้าใจ๋ว่า เข้าใจ๋ผิด ว่าเต้าสักกะเทวราชนำทัพเทวดามาเสริม จึงแตกทัพหนีกระเจิง แน่ จบสะดา ในกาลต่อมามัคคมานพนะก็คือองค์พระตถาคตนั่นเอง นี่ ข้อคิดเรื่องนี้เปิ้นบอกว่า ทำดีย่อมได้ดี จบสะดาเนาะ อันนี้เป๋นนิทานกล่อมนี่ เอามาเล่าสู่จู้กั๋นฟังสะดา ญาติโยมตังหลายเนาะ ต่อไปตุ๊ลุงจะขอประกาศอันนี้สักหน่อยก่อนเนาะ ข่าวสารงานบุญสักเล็กสักน้อยตี้จะมีมานี่นะ ในวันนี้ก็วันตี้ 21 แล้วนะ ในวันตี้ 28 29 สะดาญาติโยมตังหลาย ณ ตี้วัดหนองลัว ตำบลยางคราม อำเภอดอยหล่อเฮานี่แหละนะ โดยคณะสงฆ์ตึงอำเภอนะ โดยเมตตาบารมีธรรมหลวงปอพระครูสุนทรธรรมานุโยค เจ้าคณะอำเภอดอยหล่อ หลวงพ่อท่านพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ แล้วก็เจ้าคณะตำบลทุกตำบล โดยเมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี อันเป๋นเจ้าคณะผู้ปกครองในตำบลยางคราม เปิ้นจะมีก๋านอันฉลองเปรียญธรรมเก้าเนาะ ฉลองเปรียญธรรมเก้าประโยคนะ ตี้วัดหนองลัว ตำบลยางครามเนาะ โดยเมตตาธรรมอาจารย์ท่านพระมหาพงศพร เอ๊ะ ก็ลืมฉายาเปิ้นนะ แต่นามสกุลเปิ้นปู่สวนนะ อันท่านมหาดุลนี่นะเนาะ เปิ้นเป๋นนาคหลวงเนาะ เปิ้นก็ตุ๊เจ้า แล้วก็เปิ้นได้เปรียญธรรมตั้งเมื่อสมัยเป๋นเณรละนะ เป๋นนาคหลวง แล้วก็เปิ้นจะมีก๋านทำบุญฉลองเปรียญธรรมเก้า ในวันตี้ 28 29 เนาะ เดือนพฤศจิกา ปลายเดือนเนี่ยสะดาเนาะ ฉะนั้นก็เลยประกาศบอกเอิ้นเจิญจวนปี้น้องศรัทธาในละแวกอำเภอเฮาเนาะ นะ ไปโฮมนะ มุทิตาจิต ในความเปียรของท่านมหาเนาะ ถ้ามีความเปียรมาถึงขนาดนี้มันได้ ป.ธ. 9 นะ ศรัทธาญาติโยม อย่างตุ๊ลุงจังหวาลิน เปิ้นจบประโยค 9 ตุ๊ลุงจบประโยคกล้วย เปิ้นจะมีก๋านฉลองวันตี้ 28 นั้น เปิ้นจะมีทำบุญทักษิณานุปทานเนาะ ทำบุญอุทิศถวายให้กับบูรพาจารย์นะ แล้วก็วันตี้ 29 นั้นก็จะทำบุญในก๋านฉลองนะ แห่พัดกั๋นเอกอะ สืบโหราชะตา หื้อสมเกียรตินะ สมกับเปรียญธรรมเก้า โอ้โห สุดยอดแล้ว ศรัทธาญาติโยม ในพระพุทธศาสนาของเฮานี่นะ ก๋านไปเฮียนจบเปรียญธรรมเก้านะ สุดยอดแล้วเนาะ อันนี้ก็ขอมีความชื่นชมยินดีเพชรเม็ดหนึ่ง ของอำเภอดอยหล่อ แหมตุ๋นหนึ่งเนาะ ป.ธ. 9 นี่มีสองแล้วนะ ท่านอาจารย์ท่านพระมหาชาญชัย ธรรมเมธี อันนี้เปิ้นอยู่อันวัดคันธวาสทุ่งอุยนี่ เฮาก็ฉลองกั๋นไปแล้วนะ แล้วเดี๋ยวนี้ก็มาปบมาปะกับวัดหนองลัวทำกำเน้อ ศรัทธาเน้อ ใผจะไปร่วมมุทิตาจิต ไปร่วมบุญกับอาจารย์มหาของเฮานี่นะ เปิ้นจะได้เผยแผ่สัจธรรมคำสอนเนาะ อรรถธรรมบาลีหยังเปิ้นได้หมดอะ ศรัทธา ก็ไปเน้อ ใผจะไปฮับสังก็ดี มุทิตาจิต หมายความว่ามีช่อดอกไม้ ช่อแบรนด์ ช่อปัจจัย ก็ไปมอบหื้อเปิ้นเนาะ พลอยยินดีกับท่านมหาอดุล หรือว่าท่านพระมหาพงศพรปู่สวน ตุ๊ปี้เสกสรรเนอะ อันนี้เปิ้นเป๋นเจ้าอาวาสนะ ในวันตี้ 28 29 ตุ๊ลุงก็จะต้องได้ไปจ้วยอยู่ จะได้ไป ตุ๊ปี้เสกสรรนิมนต์ไว้แล้ว ก็ไปแจมเปิ้นนะเนาะ แล้วก็อันนี้ก็ผ่านไป แล้วก็ประกาศทำงานหนึ่ง อันนี้ข่าวสารงานบุญใกล้เข้ามาเนาะ วันตี้ 1 วันตี้ 1 ธันวา ก็เจิญรวมมุทิตาจิตนะ ฉลองอายุวัฒนมงคลของเมตตาบารมีธรรมอาจารย์พระครูสังวรศิลาภิรักษ์ เปิ้นจะได้ฉลองอายุวัฒนมงคลครบ 6 รอบ 72 พรรษา 72 ปีนะ ตี้วัดสร้างเนอะ ศรัทธาเนอะ อันนี้อันเป๋นนักเทศน์กิตติมศักดิ์เฮานะ นักจัดรายการ เป๋นพระนักจัดรายการกิตติมศักดิ์เฮาเนอะ เปิ้นจัดมาเป๋น 10 ปี 20 ปีปู้นเนอะ ศรัทธานะ แต่เมื่อสมัยเปิ้นเป๋นตุ๊ละ ว่าเอามาใจสุมาเถอะ แต่เมื่อสมัยเปิ้นเป๋นพระครูละ ไผว่าสักเตื้อ อันตั๋วก็ลู่อู้กั๋น แต่เปิ้นเป๋นตุ๊อี้ก็ว่า แต่เมื่อสมัยเปิ้นเป๋นพระครูละนะ ความวอดในวงการจัดรายการออกคลื่นเนี่ยนะ โอ้ อันนี้เป๋นนักจัดรายการรุ่นอาวุโสเนอะ ฉะนั้นในวันตี้ 1 ธันวานี่ก็ขอไหว้สาบารมีธรรมครูบาอาจารย์ ตลอดถึงศรัทธาญาติโยมไปรวมแสดงมุทิตาจิตเนอะ ตี้วัดทรายมูลนะ เปิ้นก็จะมีการทำบุญทักษิณา แล้วก็วันตี้ 1 เนี่ยก็จะมีการเจริญพระพุทธมนต์สืบพระราชตา เพื่อเป๋นขวัญและกำลังใจของท่านพระครูเฮาเนาะ วันตี้ 1 เนอะ ตี้วัดทรายมูล เปิ้นก็จะเตสน์ จะมาออกอากาศในวันจันทร์เนี่ย อย่างวันเนี่ยกะ วันจันทร์เจ๊านี่เปิ้นก็ออกรายการตั้งแต่ 6 โมงถึง 7 โมงเนอะ ศรัทธา ทุกวันจันทร์ ทำงานหนึ่งก็วันตี้ 12 ถึง 22 นี่ก็งานปริวาสกรรมประจำปีของอำเภอดอยหล่อเฮาเนาะ ในวันตี้ 12 ถึง 22 ในงานปริวาสกรรม ตี้วัดม่อนฤๅษี ปากตางสามัคคีเนอะ ในเมตตาบารมีธรรมอาจารย์พระครูเนอะ ในเมตตา ก็เลยประกาศหื้อกับศรัทธาญาติโยมตังหลายโตย แล้วก็งานเข้ากรรมก็มีหลายตี้ งานกรรมในหลายในชีวิตเฮา ข้อตี้ 3 หื้อรางวัลกับตั๋วเอง โอ้ วันนี้เฮาบ่ไปเบียดเบียนไผเนอะ เป๋นการหื้อรางวัลเฮา บ่ไปฆ่าสัตว์ตัดชีวิต บ่ไปขู่ บ่ไปด่าไปว่าไผ หื้อรางวัลกับตั๋วเอง 4 เลิกเป๋นคนขี้บ่น จะไปแซมนะลงเนอะ นะ ไปบ่น จะไปแซม จะไปเป๋นปุ๋ยเหลงหั้น แซมแบมแบมแบมนี่นะ ข้อตี้ 5 เนอะ ชื่นชมสิ่งรอบตัว ชื่นชมสิ่งรอบตัวหยังจ๊ะเนาะ สิ่งรอบตัวเฮามีหยังพ่อง เติบดอกไม้ดอกมอนกา อู้ คันเฮาบ่หดน้ำมันก็เหี่ยวก็แห้ง คันเฮาหดน้ำมันก็ชื่นบานมา เฮาก็ชื่นชมรอบตัวเฮานี่ เนี่ย ข้อตี้ 6 หลง อยู่ใกล้ๆ กับคนคิดบวก คนเฮานี่มันได้อู้ข่าวคันหลอกๆ นี่มันบ่แขวะกันดูเนาะ แต่ไปอู้เรื่องการเมืองเนอะนะ อู้การเมืองก็เดี๋ยวมันถึงผิดกัน อันนี้อยู่ใกล้ๆ กับคนตี้มันอู้ไปแนวเดียวกัน คล่องกันน่ะ อู้ไปแนวเดียว บ่แขวะกัน ก็คือมันผิดใจกันเนี่ยนะเนาะ ข้อตี้ 7 หลง อยู่ห่างกับคนคิดลบนี่ คิดลบนี่ไปอยู่ใกล้เนอะ คิดไปตางลบ ข้อตี้ 8 อ่านธรรมะคำคมข้อคิดนักๆ นะ ศรัทธาญาติโยมเนาะ ข้อคิดคำคมนี่มันสอนอกสอนใจเฮานะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงถึงสรรหา เซาะหา เทื่อเตอก็เปิ้นส่งมาพ่อง เทื่อเตอก็ไปเขียนเอาต๋ามตี้ตุ๊น้อยเขาเปิ้นเขียนไว้ติดกุนไม้อะ กำว่าเขาปองกาไอ้น่ะ มันเป๋นคติธรรมตังนั้นน่ะ ศรัทธาญาติโยม เปิ้นว่าต้นไม้พูดได้ ต้นไม้พูดได้ ศรัทธานะ ข้อคิดคำคมต่างๆ เอามาสอนอกสอนใจเฮาอะ ข้อตี้ 9 กึ๊ดเติงถึงหาคนตี้ลำบากกว่าเฮาเนี่ย ศรัทธาญาติโยมเอ้ย ข้อนี้นี่เน้นเนอะ คนเฮาเนี่ยเปิ้นลำบากยากแค้นกว่าเฮาจัดหลายนะ บ่ว่าจะเป๋นคนตี้เปิ้นเจ็บป่วยเมื่อยไข้อย่างตุ๊ลุงว่าเจ้านั่นกะเนาะ ไปโฮงยาเตอลงเอ้ย มีสายผะลุงผะลังเสพหูดังก้ำสังกายนะ สายโยงเตอ อาหารตังสะยางก็มีนะ การเฮาไปหันอย่างอั้นนะ เฮาจะฮักร่างกายเฮาจะหนัก โอ้ กูนี่เป๋นนาบุญดูเนี่ย ตี้บ่ได้มานอนอย่างเปิ้น จะกึ๊ดเถิงสุขภาพจะดีอะนะ แล้วเฮาไปหันคนตี้เปิ้นติดคอกติดขัง เปิ้นมีสั่วมีโตนดู เฮาจะกึ๊ดเถิงอิสรภาพเฮาทันทีเด้อนะ โอ้ เฮานี่เตียวไปไหนมาไหนได้สบาย มีอันหยังมามัดมาหยังอะ และหลายๆ อย่างเดือนนี่นะ จะคิดตังบวกตังลบเอา แล้วก็เอาเปิ้นมาว่าเปิ้นลำบากกว่าเฮายังมีเยอะแยะมากมายนะ ข้อตี้ 10 จ้วยผู้อื่นหื้อเป๋นสุขเนี่ย ศรัทธาเนาะ จ้วยหื้อผู้อื่นเป๋นสุขจะหื้อเนี่ย อย่างว่ามันซื่อเนี่ยเนาะ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม ก็เปิ้นก็สนองงานเนาะ ลูกพระหลานเณรเปิ้นมาอยู่ตังเฮา โจไปก็หลายรุ่น ได้มาฮับใจ๊ฮับซอยอะ ว่าพระธาตุดอยน้อย ว่าดงป่าหวาย ว่าปากตัก จนหลายวัดนะ ตี้เปิ้นมาฝากฝังปึงใบบุญ อย่างหลวงพ่ออะนะ อย่างอาจารย์พระครูอภิวัฒนวิกรมเนี่ย หลายๆ วัดเปิ้นเอาลูกเอาหลานมาฝาก แล้วก็ส่งหำส่งเฮียนจบไป อันนี้หื้ออนาคตสดใสหื้อเขาอะ แล้วเปิ้นก็ว่า เขาก็จ้วยเหลือเฮามา เปิ้นก็ส่งมา เปิ้นก็ไกลป้อไกลแม่ นึก